Chia chun tu zana online rakan zau tu dot me zoom tu hoi nan dilak Jesus Christ nan kut kan sai na boy pani nan umnak hun le nan rian tu nak chewa chuo na in pe ko na se I kan hu lai kha cha chon ning a zan kha good friday zan a si ta a good friday zan tu skip ko se idin ko se kan ti ma le khri fa bu chew tu a tha zang kan dak lai tu zan hi zan khat kan edit hua kan den pe than
I tuzana kan special guest kahin reng kun lai in Reverend Dr. Omit Thang. Sa tampi rian tampi laka ahun kan piak mi rong shima hin. At sunga kanalong tuk boy pazong ik sot nak pe kau se. I tuzani kan biru nak hi. Tiang kraw timihi zai seta asi timi. Bible church chanin ruot nak kandak ngay lai cha. Abipi ngay ngay chun. Tuliao a contemporary issue anti abuai ngai ngai mi jong se phundang kap dang in ruo nak I can nak so ngai ngai jong se tu cha jin thiang thrau hi zai da si ti mi chim hi kan ma jong ni mi lung kan fa ter swal ha mo ti kan ruat kan phang kan zen siman si lo pathian bia si cha khri fa bu mo denomination mo pakhat khat chart san le zai mo zai rin lo nak thin long he chim chim khim khim lo te in pathian bia ni zai tin da chim ti mi te tu kha rak chim kho kan ni zom lai cha a zai ti mo e kan lum put kan ru chi na khe ai kal de so zong a khan ke ma a khati kham kham mi se lo kan ma bu an kan ti kham kham mi se lo ti mi te nan da kan ha piak lai ti kha zai dang hana no kan hun in du min ha se zai abu le atlang min kha chimin zai man kal pilo kan zom ve ko pathian bitak ni zai tin da khiam thrau kong hi akan chon pia ti mi bible church san ti tuin raklang tar kho kan zom lai a hi a tha tuk mi sung loi tuk mi pathian bia khiam thrau hi zai da si ti mi hi na facebook hoi kom na tham lai vi ti ni an hu an the ko ve na kha zang pa te na kan share pia ri lo a chun asiarte indakan bombe u timite kha a khunchim khunin som than na kan do chun atuliawa kan mi phun korami kan mi phun ha laka ngai chet na fa pin a atlun leo si chi lo na fa pin atlun leo si keban to kan mi phun ram cha phunu fa pa ape mi na a chi lo na atong mi in chung kho kha na hikai nin nan ngai chet nak zong kan in som pi ve na timite zong kha chim kadu ichin lung chung le in chung kho kha chil thacham nak in kin bok na lai boi pa tu ni chin lung dai na in pe chu ko na se ti te kha a chan ka laka vun tat kadu mi se asia chun pathian biro na ka kan lu chol ko lai tu thach chung te chon ning azan pa te kan ro ding ni chu thiam khrao ti mi hi zai sat da si ti kha sela a ai ka hin kan special guest a big in akan chimpiak tu hi Reverend Dr. Omit Thang sala e ye tui apakhat nak bia kwin hal nak tu akhan ama akong kaw mo zai mo introduce pan tu ki chim adu mi uma chen awin pe chi ti la e kai tu ni kan jin bi hal na kwin phok chal ko lai sia chen apakhat nak a bi hal kedu mi so chiang khrau kan ti lamang mi hi how da si silawa zai da si tika ke bi mai ti ban tuk in bi mai sa ban tuk in e toy non teven fien ta ok ta ki si ha mo ti mi te kha a kan bia kau na ka a vin hal ka du mi si se pa ni kha kan le pa khan a ama tin lung chunga um mi chim du mi te zo a vin chim kho chi na chan kha ka vin be chi lai e ama ka vin som cha okay dot me ulena hoilakom na boy krimin nan kutan sai na amen sai na boy pasna rami nan chunga chung kop se amen te kahin kan pastor reverend doctor 19 doctor kan la piak tu reverend ram ni ke tin theology talk atu peng mi te he kwar ngai ngai zai ta tia chon kan lai mi kan pi atana he to en kri fa bu le he pe cha chon theology pi atana se lai mi ni theology a chong chem kan sala ko le chong a percentage lai mi to pa chon lai mi to kan theology chong chong mi anum la lo kan chon long sala theological college bible se kan tu tu atam chem dong kan sala presentation minung pase zata lai mi kan si mo bible se kan zata kan nei ki to pa chon mo Bible siang ini boleh cuma lay mini percentage itu akan siang ini adik tam cem zongkan selai acong tam bik zongkan selai lah
อาชนายังกันบุยบิ๊กมีเหตุเดียวโลจีซอยตัวเองและกันบุยนักบิ๊กส่งเหตุเดียวโลจีเสียและเดียวโลจีราและท่าวตัวเองเดียวโลจิคัลวอร์อาท่าวเวคัตเตอร์เลยกามะใจดังราและรักทั่วปีนักนั้นตัวเองเดียวโลจิคัลวอร์ให้รักทั่วเวและนั่นไม่จะเชื่อมนำอิดาอุมีรักเสลวมูร์ละกาและจุบนักและกันจะที่มีอิดาอุรักเสและที่ส่งเหตุอาใจชาติส่วนอดีตเด็กมีกันคนนักชาติเสียและมาฮีกองเฮปีตาเห็นดักทรัมนี่ฮิวันตุโปรแกรมเต็มหาตัวมีเหวอร์มง่ายง่ายมีทีละสิและใครมาลานาเห็นดักทรัมลูกจังสมจังจะขอจนกันยิบชันมีมั้งจะขอจนเรเวนดักทรัมคอร์ดอนจะเชียวจะต้องจะกันยิบชันบักมีจังสมจังนี้จะขอจนกันยิบชันเชียมเชียมนี้กันเรียนด่วนที่ห้อยดักทรัมโพลเจียวจังข้าสมจังและตุตันทรงฮันนามันกระทรวงวิทยาการไกลล้มตุกเอมานาคีอุปาเดวสิมีเลยอจินเจียนเดวมีโมกอลชิมาชนมิทิวเรสเดวมีจงอนุมกอลไลนายินตัวนักสมจ่าตัมพีไกลล้มบีกินเทียงทราวกองอิรัวดิเงินนักสมจ่าการไกลล้มชินไงนี่กระจัดเดียวมีละกาเฮน70%กระดูกมีเจ้าที่เทียงทราบกองเรียนตัวนักศึกษาตักที่จนยิสุกองอาหารกันบ่อยตกลงนายอาดังพอลยิสุกองพอเห็นชั่ว living chat กันมาเล่นกันมากันยิ่งใช้กิเศษจุดของ theology เสียตัวกันชนมีเหตุกันยิ่ง writing มีเหตุ pneumatology เสีย pneumatology is a branch of systematic theology ที่เสียแล้ว systematic theology เอะตั้งเงี้ยพักขั้นเสีย pneumatology จงและ pneumatologyพาโลจีที่มีโจนั่นที่เจียวบันทึกเป็นนิวมาที่มีแล้วโลจีอะโลจีที่มีไอโฟนมีกระสีนิวมาที่มีโจที่คนเสียที่ตู้จงเสียจะขอจนทาราวจงเสียก็ค่ะนิวมาพาโลจีที่สิติกาจนทาราวของจนนักเที่ยงทาราวของจนนักที่กระสีแล้วก็ค่ะกันนี่รัวไล่ที่ตั้งไกลล้มตุกเองจนที่กาจงอันไล่ไปเห็นมีนุ่งส้มกิจจะเปรียดส้มควรนั้นบันจริงรำลาวเจียวไล่พิมพ์มีกูน่าวพลFacebook ก็ใช้ชราลาเจนเฮ้ยแกไทยเรื่องมังลาเมื่อกี้แกกันไทยเรื่องมังลาใช้ไงไงผมเมื่อกี้กันเรียนลองไทยนาจีเป็นที่ชุ่มมาดอกกันไทยอ่ะมันที่ตัวเองท่าเต็นไงอยู่นับปมจังปมโลจังวะเสียเตี้ยจนนั้นจะชับหนักสลาไทยจานจะตั้มปีเตล่าไม่ให้ไลฟ์ไปโชว์ไทยดึงจังครับว่าอุ้มเตลงมือเสียจน global ร้อนชินจังวะทุกคนเป็นเซลล์ร้อนชินอุณาภูมิจังเนี่ยเราคันไทยเที่ยวมั้งล่ะประเทศเบียร์ซีจ้าไลฟ์นั่งกันสานโอเอทีรวบรวดเราเตะขันโมนั่นมารวนชิมนี่เห็นทองทะเบียนจะชิมเลยมังเราเกี่ยวกับท่าทรงห้าของเราและทองทะเบียนนั้นชิมเราจะขามีสิทธิการไอดิ้งกันโนดูนะและตำพี่ไก่ล้อมรวนชิมอุณาโกลซองและตัวดักทรานิอวันกาเฮมี who is the Holy Spirit ตีมีเตะค่ะเที่ยงคราวจู่ how does she ตีมีเตะโมไม่ใช่จะ basic question บักเสียงเที่ยงเช้าวันนั้นไทยเราเมื่อจะเฮียนนั้นจากจังหวัดนั้นไงเชียร์แล้วอาจารย์ดิ้งรัวรำนั้นเสียผมก็เชื่อมันก็ตีต้นนะชาวซัมซุนนั้นไทยมองก็จะชื่อเมียนไทยเราจะออกนวันท่านโดนไทยเราจะซัมซุนนั้นนวันท่านไทยเราจะเฮียนนั้นจากจังหวัดนั้นมีคลิปตาแล้วก็ตีนะอาจารย์ดิ้งรัวรำนั้นสิกตีเขากันนั้นรัวรำสิกตีนะเที่ยงเช้าวันนั้นไทยเราเมื่อจะเต้เฮียนนั้นจากจังหวัดประทับดาวไปแล้วอาจารย์ดิ้งรัวรำนั้นเสียจนไทยเราเราก็จะร่างฟังเสียดิไทยเราไล่ชิมมีจงง่ายห่วงเราเลยบางกระทรวงไว้เสตันนี้เห็นหกเฮลซามีดังไว้ทุ่มเอาหวยน่าจะนั่นนี่จะไว้รู้กันหวยน่าละที่กระทรวงกาจากันโอ้กันนิ่มตีนมาชิมรัวละที่รัวตาวจีจะก็จริงที่ง่ายมีไล่ง่ายมีพอลซูมดูเลยน้าหนาเบลนักเตะนั้นดูมีคะแนนฟันเชลพอทว่ามาเลยก็เห็นมอเตอร์ไซค์นี่ที่เหตุชิมาทาลาที่สิเล่เอวันชิมเตล่าเล่อาเหตุว่าอย่างเช่นเดียวกันเช่นไอ้ที่ส่งสิเล่นั่งไงรักเชียร์เราหรอฮัลโหลมีเตเต้ส่งข้าวเขาเกี่ยมาส่งข้าวมันก็ใช้ปากเขาไอ้สนั่นเป็นหอมตามันก็ติดเราเกี่ยมากันหอมตามเธอเลยช่างยีนั่นมาไอ้วันชับนกข้ากับผู้กระชากตีลับจู่จ้าชนไบเบิลทุกคนรักข้าวเขากับรูปหนักเลยกับชั่มบ้าหนักทุกคนรักตีเจดังกับสันที่เราหนักจะชิมตีเราตั้มพี่ไก่เที่ยวกับจังเลยมั้งถ้าอาเซียนสำคัญเบียร์สาวตุกส่วนละคำมันตุกมันก็ทำไงจังแล้ว Who is the Holy Spirit ที่อาจารย์เทมประคัตนาการจน
ที่ยังสาราวโซปเทียนนั่นสิอาศัยนายินเจ้าพนังันปลีอันเหตุผลเลยปลีอะ God is spirit อธิมิตเลย The Holy Spirit is God ที่มีให้ดังข้าจะเล่าวิจิโอมาฮิอันโจสวดรวมบังคับที่ยังสาราวที่ป้าปเทียนนั่นสิที่มีนั่นปี God is spirit ที่มีเลย The Holy Spirit is God ที่มีให้ดังไอเดียเจ้าพนังันปลีอันเหตุผลเลยลีอะปัจจัยจะทราวสิอธิมิคิการจนปัจจัยอธิถูกเหตุยิสุนี่ต้องชิมิบีสิออกปัจจัยอสิเวมิยิสุนี่ขันกาลิสปิริตติเลปัจจัยจะทราวสิยติเลที่ติกาขินกับพระจุปาปัจจัยจะ God the Father is in the form of spirit ที่นักเสดออกทราวปุ่มินอมที่นักเสดที่อังทราวสิที่นักเสด This doesn't mean that God the Father is the Holy Spirit no.God is in the form of spirit, spiritual being. God is a spiritual being. My father is a spiritual being. Kapag saraw, pumin na umi si tika chimbun na kasi. Lahat yung saraw zong he, yung saraw sa patiyan na si Timika, kway kadakan muko, yung saraw, the Holy Spirit is God in the Bible. Umlaw. Umlaw sa itindan na tiko ne. How can you say that?The Holy Spirit is God. Every is more found in the Bible. Bible in the whole of the world, and Chimko, they don't get ila. Kandiko nato, Bible to some pakati long, argument tam to Chimko do love the chat, they don't chim ding me tam toke. X Lamkal tumo, Zul to Narian to Nak Angan Panga, Ami Patum Peligan de Laton, Ananias, less of Pyras Kongan Mo. Kanani can cheer Rache Katan Piki.มักก็ค่ะทิ้งเงินนั้นไปแล้วขาดกับคันใช่ไหมจังพี่อาชนปีเตอร์นี่กันไอ้ทุกนายใจจ้าด้าที่ยังเท่าสินะลีนันชิมที่ยังเท่าสินี่ลีชิมโจปัจจัยสินี่ลีชิมเสียทีที่ told them that they lied to God they had lied to Godยังทาราวสนาลีนันชิมจับพัทยันสนาลีนันชิมสิติจ่าหินปีเตอร์เรชิมีเบียสิเอที่ยังทาราวจับพัทยันสิที่มีข้อพักนักกันซุ่มนักสนาท่าจะจัดยันไบเบิลนี้สิปัญหานักที่ยังทาราวจูอมนิเพรสเซนต์ดิสิเอคอยกามุนเพราะว่าอุ้มมีสิอุ้มเขาดีซามซาเลสองทุ่มเล็บปากว่าอเมริกาสุรินทร์ประเทศกันเดลเซียชนเดวิดนี่กัน Where can I go from your spirit บอยป้านักข่าวนักมันยังคอยกัดกับกลับไปเฮียที่เฮคอยกับหุ่นป้าวันเขาคอยกับหุ่นป้าวันเขาจุดจ้าชน omnipresent นั่นสิปัตุมนักก็ omniscientใจตรงวิ่งเด็กอัธยิ่งตัวเสียมาจะก่อริ่งควัดขัดนักงานปนีอเมปราอินไลกัตยังก่อริ่งควัดขัดงานปนีอเมปราอินไลกัตยังคัน The spirit searches all things ที่อังสาราวนี้จนใจตรงวิ่งเด็กอักโกลดีติใจตรงวิ่งเด็กก็จะคันสาราวนี้จนตรงวิ่งเด็กขาอมนิสัยสินนักใจตรงเบียดจะไทยดูสินนักข้าจะต่างกันมูเซ่จะข้อจน omnipotent สินนักมองใจตรงเบียดเด็ดตัวเขาตัวสิรินักโจไบเบิลจันหุ่นตั้มพิยากันมูเซอร์นักสงฆ์ขันเราขันเซอร์นารายที่เตปอลตรงเขาโมบ้านเล็กเล็กขันเซอร์สงฆ์ขันไอเทลมินุงเซอร์สงฆ์ไอเทลใจพ่อขันไอเทลเบมีสิมาคัตเตค่ะทายดิ้งอ่ะกระดูเส้นอายินที่ยังสาราวิกันทายดิ้งเมียไอพี่ปีไงมีชุดพังงานนะครับชนที่ยังสาราวชนมินอะไรหรอกมินที่ติดกันเห็นมินที่พุ่นที่ประคับนักจะซีนักมินซีนิงมินอะไรประคับจะสักมีมินอะไรมีราหุลาชมาชน title name and given name ที่สี given name จะสักมีมินเกี่ยมกับมินมันตกมั้งองมินทังที่เป็นตัวให้สักมีมินเนสและสีนิ่งมินโจมินุงเนสปากเนสมาค่ะค่ะสีนักมินและที่ยังคาราวที่มิโจไททัลเนสสักมีมินในไหนหรอป
้าจงให้สักมีมินะในเราประเทียนสักเอาป้าสักเอาป้าจะป้านตั้งปีจบไอ้มาจงป้าก็สิจบอาศัยอันนี้จะป้าประเทียนสิยิสุครีลองลงฟ้าป้าประเทียนลงให้มินสักมีสิยิสุที่อาศัยก็สิใจจ้าอามาลองลงมินุงสีนักโครมินพลายอารักรักษามินุงมินไทยเหรอที่ยังสราวเล่ป้าประเทียนจะมินุงสีนักเห็นพลายอารักรักษามินุงมินนี่สักแล้วมินุงนี่มินนสักมาแล้วจนพรุ่งนักที่ยังสราวโจเขาตัดสีกันทีริสยาจนที่ยังสราวโจสราวปุ่มไม่ชนะยินอาจารย์จนหูโคออกจงเงินไอตัวเขามีอะไรไบเบิลจะใจที่นายนั้นไอ้ลักกันที่เสียชนปกตินะคะทุเรากินไอ้ลักทุเรากินไอ้ลังเองยิสุคริตีเปลี่ยนเรียกว่าคันทุเรามุ่งสัมเต้คันอะไรยิสุคริตียังจงแก่รักให้ฟูมาทายงานปฐมโมปัญหาก็ใจนั้นไอ้ลักดีกันที่เสียชนลังกัลตัวงานปัญหาคันThe Holy Spirit descended like tongues of fire. At the land, may as man lay man took the hinum. Tiang sarawak lay pung sang the lay mui sang the bakin arap tum kua ma mikan. La pakat long si do selok tampi si do se tita tiatan heka hen plural lampan tongues of fire, like tongues of fire. At the land, katikan arakin lang niya si timiteka. Ko chuvial chok simตอกเสร็จแล้วตั้มพี่ไก่ลงเที่ยงเช้าชู่ใจด่าสีเฮาด่าสีที่มีกองะเฟียนเต่าหนักหนุนกันตัวไอ้กันลงตุกประตูนับวันชิมยาคัน the spirit of God ที่มีเที่ยงเช้าที่มีเล่ the holy spirit ที่มีเที่ยงเช้าที่มีข้าอันนี้ดังที่นับวันที่เอข้าก็ส่วนที่อ่ะคันไอ้เที่ยงนี่คันคราวค่ะอาดัมเตนอะไรเวจิสุนี่คราวค่ะอาดัมเตนอะไรเวมาจุเลงอ่ะจูนคือเขียนคราวที่มีค่ะอาดัมเตนอุ้มเวนตีดุนักอาเซมอมาคาโซนเตค่ะไอ้ลมตักเสนาบันไฮมีเตโจไปตารีทั้งหมดอินเทอร์เน็ตเฮ่ฮะเขาเหมือนวัยชายของเราเนี่ยWi-Fi ห้องนี้กันต่ำตุกและกันอินเทอร์เน็ตไลน์มันสักแล้วมันพิตาริอุตยากับมันชิมตาหารไงเทียมุลหรอโอเคไว้ป้าประเทียนเฮคาราวปุ้งมินาอุ้มกาลิสปิริตติมิโจป้าประเทียนโจคาราวปุ้งมินาอุ้มยิสุนี่เห็นอามาคาราวนะอีเบเทียงคาราวตรงอัตังดิสิเบนเบียอาเทียงคาราวให้ยิสุวีอัตราวเสสลองทรินิตีสของฮาโลTrinitarian zoom nak apa ni sengha? Yesus yang terawal le tiang terawal ke adang bebe bakan si. Le papa tiang ni terawal dong ke adang ti bak si. Le papa tiang sejuk terawal pung cina um. Le kaca kan maka ka. Cuvial dia cuci petum cina ho. Petian pakas si ko jo. Maka ka ru le ruang mengacun mal lagi ru anakin um asih ko kekla lagi zoom lawi. Umi ke biak nak dang haluk nak ka olte.และมาขับเทียนครัวหรือสีนักล่ะค่ะประคับเจอเสียงไอ้ลมโอเคจิสุครีนี่เทียนคราวที่มีสีเหลืองกันจิสุครีนี่อามาคริคราวแต่ข้างในเวปเทียนจอมนี่คันคือปเทียนคราวที่มีอามาคราวแต่ข้างในเวที่การนับเทียนตระเรียเชื่อเชิญเทียนคราวที่เตะคราวดังข้างในเวมั้งปาฝาปาเลฟาอย่างเราอามาค่ะอามาไอ้เราที่เสียจังเลยมั้งเรานี่กันเราในชั่วที่เราอามากับเราเสียจังเลยเป็นนบีอาจีสุยอัทเราก็ที่อย่างเราเสียสลดเองกับพาเสนาบอมตุเรากันให้เพียงนั่นแหละกับพานี่อันกดมาลาติกาชิมหาเราอามาจะไปการุงโกรเลชุงอาจันเราชุ่มเขาจงเรื่องสะกดกันเราเลยนั่นชุ่มก็มีครับกันเชี่ยตาเขาจานถึงหาเราหมอกาจากันมั้งมันเรียกไทยยี่ยาวไปทุกคนทุกคนมันเรียกไทยเราหมอกาสิจุตาสันจีสุนี่คันอามาเราจะชุ่มก็บุคันกับภาษาบ่มตุทราวกันกดกันให้เพียงฮาลาเลวลายะอันทันฮาลาติกเสียจนอตวนเที่ยงสราวิวันจงอมละวลายะอุม
Pentecost ni akan tu tiang sarasar tum lawan akai ni lakukan lakaum kan lakah tol sa wan chung achan pa le bai loganum jisu loganum stephen song ni kan pa le aur le kama papa dir mi kamu na ti kha tiang sarau mu lo tiang sarau cho bolai adu umcho ama chung adu umcho acha akan wan chung amu lo nak se ya pen ni lo mu na ti ya mi che khati chan ti ha pakati ai thup nga ma ti song ti men lai thup lo bolai ya และคราวจะตักสมินแอมมุขอเราจากันมุขอเรานักสมองโอเคอ่าอวินอวินเชียงตกเตะกันตลอดตั้งเอเชียจนเทียงคราวนี่กันจนคราวดังอันไหนที่เราอีอาสนาตีเองจิสุคริสต์คราวอันไหนจนปาปัตเทียนนี่กันคราวค่ะอันไหนเวทันที่มีค่ะเฟียเตนที่ก็เห็นอ่าอวินกันเฟียอวินกันเฟียมีรองอาคาร กันลงง่ายๆกันลงง่ายๆอีข้าก้าขานอีปะเทียนคราวและจิสุคริสต์คราวค่ะอตุมินงกันที่อีวันจุกันไกเฮลกันตากันที่บันตุกินเพนปะเทียนคราวและจิสุคริสต์คราวค่ะอันมะเฮเคนอันเทียนเขามะจิสุคริสต์คราวค่ะอมะจิสุคริสต์เลียงเคนอะดังะเคนวะกะนักใครที่บันตกวะอุมนักเคมินงคราวบันตุกินอันไหนเข้าไปมะ จนปะเทียนคราวจงค่ะอสิละว่าอันมะพุ่มเหดะเช่นบักเช่นออกทะเลอินไอเสียงนี้อันซีที่มีเตคะคิมเทียนตักซีกะดูโกบายเบิลซานยะกันชิมมิซงอะตุนายกันชิมมิบายเบิลซะจังเตคะบันวัดทันทํามันซะโลโมปะเทียนจะทราวะซีติงคากะจะคากะซอนติปะเทียนนะติมีคะปาปะเทียนซีจีซูเนชิมมิซีจามุปะเทียนจะติสะพุ่มินอุมเลาคะปาจะติสะพุ่มินอุมเลาทราวพุ่มินอุมที่นักคะเสละ ทราวปุมินอตุอะฮันอุมวันมีซงทราวปุมินเซวันซงรัมติมีทราวรัมเซทราวมีนาทราวอุมนากรัมลองเซตักซามินงกันอุมเลาตุตาซันวันซงกันไกตะกันกันตักซานกันทราวอุมนากดิงเซกะโลริไฟบาดีติมีไซตักตักโลติไลฮิชคันชิมคอมนาลาวินมุอตุซงันอทีจิมีทราวจะวันซงอุมกันซุมและอันตักซาตะวะไลอุมกับแลคาจากันทราวฟาเลนทราวฮาลีนนากรัมซีจาคันปาปะเทียนซงกันทราวินอุม และมาค่ะอดังที่อุ้มเข้าบุคคลจีสุขะบอกเลยอย่าอุ้มเลยอัทราวเฮมรักเขาจีสุทงอามาลิทราวในและมาค่ะจีสุคริสต์ทรงเทียงทราวเนี่ยอุ้มปีเบียมอามาลองอุ้มเทียงทราวเนี่ยอุ้มปีแปลงเบอ่าไปมาทรงนิชิมค่ะ the spirit of the Lord is upon me อธิมิยาค่ะ holy spirit เสร็จแล้ว he has anointed me ที่ค่ะเทียงทราวนี่ชี้ที่กระทุ่มที่ค่ะจากนั้นจนจีสุทรงค่ะอัทราวเฮไอเทนเขา ไว้ลำที่ตรงอาคารกระป้ากระทราวนี่สินอาคารเพียกันทีและกันทีกันทราวเวียร์เป็นตัวชนนุ่มจังบ้านจงรำอาหินยังทราวเวียร์จะสบายยาอุ่มกันละก้าอุ่มอาชาตุกอาชาตุกขะเทียงคราวชุ่ยใจดะสิเฮาดะสิที่มีกองอาคารตุยอวินกันเฟียดมีค่ะอาชาไงไงช้าไงมาข้าสาวปีชิมดิ้งมีค่ะโตยเกินชิมจะอ่ะ นั่นลงอาเฟียนมันเราส่วนละจนอันหูจงอ่ะง่ายทันทีหรออ่ะข้าก็ส่วนที่เฟียนค่ะอ่ะเบบี้ตุกมีสิทธิ์มีเจค่ะอ่ะบุญชิมก็ด้วยก็ลงง่ายง่ายสิเชื่อจนเดี๋ยวหน้าคุณนี่นะก็กลุ่มสิหรออีเทียงคราวที่มินงบันตุกมินงปุ่มบันตุกอันไหนมีอสิเดโมอีตาชุนนะก็จิสุคริสต์ค่ะป้าฟ้าเทียงคราวที่เนี่ยฝากค่ะ อันนี้ก็จะมีนงปุ่มอีอารามีสิปุ่มไงเข้ามีสิติก็จะเอลออกเทลวินว่าอะไรอะไรก็เดียวขันหลังจำว่าอะไรลำเตียวจ้องอันดักตะแคมเตียวจ้องอันดักใช่ไหมลำเกิดติเตียวจ้องเนี่ยต้องจ้องอันดักต้องมีตำปีนี้อันดักต้องทำอีปุ่มอะไรบักมีสิติกาเฟียงเออีเทียงคราวฮิตาปุ่มอันไหนเวมอจนป้าป้าจ้องให้บุญติชิโลโลเกาสิโลป้าเล็กคราวฮิ ปุ่มมันในเรื่องต้องโคมีปุ่มนี้อันในเรื่องมันจนไบเบิลคริสต์การ์ดนั่นละต้องโคมีปุ่มนี้อันนั่นละนักเขียนอุ้มโมที่มีเกี่ยวกับวิทยาศาสตร์ทำพิการลองแล้วแต่ทุกคนที่รู้ว่ามีเทโลจีตักตักเฉยๆซิสเตมติกเทโลจีลองเทียสแล้วไม่เห็นเป็นปีง่ายและคริฟ้าจุ่มหนักดิ้งกันกับคนหนักหาตาดิ้งอ่ะมาเห็นเป็นตุกเทโลจีกันเนี่ยตักตักมีเสร็จแล้ว เทียงเท้าเฮ่มีตั้มปีรัวนักอาหินจนปะเทียนทนนักพาวเวอร์สอสอคะแนนเชียปุ่มดัง
ตอุ้มยากนั้นว่าจะปะเทียนหูห้ำปะเทียนทนนักที่ดีโคนักปะเทียนพาวเวอร์บรรทุกอักนั้นว่าสนายนั้นสลบไบเบิลจากันเราเล้งมังตะกันปุ้มดังเทรักในมาจากันไทยโคนักจากาเห็นวันปะเทียนหินก็เป็นชิมลารังอรันนักนั้นทำทุกทีมาสร้างเราใช่ไหมไล่ที่ง่ายมีกันอุณาพลผมชิมทราบเดี๋ยวหัวมีจันทร์สามคนละปกติหน้าก้าท่านหน้าก้าไหน knowledge the Holy Spirit has knowledge ท่านหน้าก้าไหนข้าคอรินกวดขัดอังันปนีอเมย์พระราชขัดคอรินกวดขัดอังันปนีอเมย์พระราชขัดอาการ Spirit the Holy Spirit knows all thingsที่อังคารนี้ใจตรงเบี้ยเตะไทยเตะ The spirit knows the things of God ปัจจัยเลยให้ไอพีท่ายมีทิลกงก็ที่อังคารนี้อังหัดเลยทีทนหนักในจังหันหนักในเขาเรานัดทนหนักนี่ขันอังหันหนักในเราทั่วกันในเราที่อังคารนี้ก็จะนั่นอังหัดเลยทีจะอังหัดคบหนักในมีชู้นุ่นหนักในมีสีปุ่มหนักในมีเสียที่มีข้าหลังปัญหาคือวุ่นดูหนักในดีไซร์สันดานกันอีไลชัวคอริงกวดขัดกันเลยนี่อเมริกาขัดชน The Holy Spirit gives according to His will ที่อังคาราวนี่ชนคาราวลักษณ์น่าชัวอามานี่อดูนิ่งอภิเอกนาที zoom ตัวน่าดูนิ่งนักกันเปล่าอามาดูนิ่งนักกันเปล่าข้าอามาดูนิ่งดูหนักในชัวอันนี้จะเป็นหิ้งกระดูกเปียกอันนี้จะเป็นชุดกระดูกเปียกที่เขาเปียกดูเปียกหนักในเขาทนหนักสุดๆนี่จนเขามันตกดูเปียกหนักในเขาแล้วนัดทนหนักนี่นั่งฟ้าเลยฟ้าเราจะมาไทยแล้วยายจ่าที่จะนุ่นหนักในเราจ่าโม่ปฐุมนาการไม้ทิ้งลงรัวหนักในข้าไปบอกจ่าเป็นสวิสเซ่ He that searches the hearts knows the minds of the Holy Spirit.ทิ้งลงอโกลมีนี่จนเชียงคราวทิ้งลงการหัวเขาเองและกาติกาเห็นเชียงคราวทิ้งลงที่มีแต่เหี้ยกันหุ่นปลีนากระชนโดดนากันไอรอมังันใส่ถุมอเมียสมถุมา I beseech you therefore brethren for the Lord Jesus Christ's sakeAnd for the love of the Holy Spirit. Kaule ka nang na kan nol na kan boy pa Jesus Christ ruang ale tiang sarau dot na sa a ati tiang sarau dot na ati tiang sarau ni dot na kanai kina kan thon na pa tiang thon na sa sa lo thon na ni chon dot na kanai lo kuat na zong kanai lo ani chon dot na kanai sa kan pum dang te si nai mi si tika alang panganak sa intelligenceฟิล์มนักอะไรเนื้อมีอันนั้นประกอบมีประกอบกันเจ้าสิอาจารย์ Thou givest thy good spirit to instruct them อาทามีนัดยังสราวจูนังมานี่อันมาจนเปียกตุจ่าขันนับเพียงนะอธิเลมีจนเปียกข้อนักอะไรนักฟิล์มนักอะไรกูได้ที่ไว้ทัดนักมาไหน thy good spirit อธิกันทนหนักนี่จะทัดหนักและเฉียดหนักในแล้วทัดหนักหน้าในและมีโซนเปียกเขาท้าสิจักขันนุ่นหนักในมีเสพรุกหนักกรีบกรีบที่มีโซนไอเฉียดทั้งห้องเอฟสังเงินเปลี่ยนเฮียซ้อมทุ่มเอฟสังเงินเปลี่ยนเฮียซ้อมทุ่มอาจารย์ grieve not the Holy Spirit of God whereby you are sealed นันมาชินเชียนักอันตัวตูนฮะเชียงสราวค่ะอังอิเชตระอุโลไงเอชียเขามีจูนุ่นนักในมินส์ปุ่มในมินส์มั้งจะขอจนปัสรีนักจน searching ทิลโกลมั้งนัดทอดนักในทิลโกลเขาแล้วก่อเรื่องกวดขันดังงานเป็นยามเฮปะฮะก่อเรื่องกวดขันดังงานเป็นยามเฮปะฮะกันจะจน the Holy Spirit searches.The deep things of God. But here,
คิลอะถูกมีนาคะเถียงสราวมีสนโกเลปริยัตนักสปีกิ้งขอละมังเบชิมะมังมีนุงกันโทนนักในเบียชิมกาวลังหูระในเหล่ากาในเหล่าอันนี้จะเบียชิมเบทามังันปนิอเมปัสริยะคัน The Holy Spirit is speaking it in เถียงสราวนี้เบียชิมเบทามังันปนิอเมปัสริมุงจะก็จน praying ข้าจำกันทนนักนี้ข้าจำก็แล้วเที่ยงคราวนี้จนข้าจำยี่กายนจู่ๆจนปุ่มดังเทศิติข้าหลังรอมังันปริยธรรมให้คนเลรุก The Holy Spirit makes intercession for us เที่ยงคราวนี้จนส่วนไงเที่ยงกันสินักมาจ้าดิ่งอ่ะส่วนไงเที่ยงนักกันตัวเปียกติกันจ้ากันจู่ข้าจำสิจูข้ามันจำมีจูผู้ห้ามสสรักสลับที่ข้าหลังเพราะนั่นก็จน teachingจนเปียกเขาจนเปียกจนเปียกกันบ้างจาวังงานเลงาอเมกุลเลรุกเป็นกุลเลสริติยังจาวังงานเลงาอเมกุลเลรุกเป็นกุลเลสริติยังก็จะเชื่อจน When the Comforter is come when I will send he will testify of me he will testify of me คืออะไรทินเนมตุนเนมตุทราอุจกันกวดนาติกะรักษาที่ก็อามานี่จนเกยมาของข้าจนเปียกมาลายเย่จนเปียกอามังมีจนเปียกก็เตรียมมีสิจู่จ้าจนนุ่นหนักในโลกมีสักการจนเปียกของงามอีวันปังนี้นักจนเปียกของงามอใครนี่นักจนเปียกของงามมั่งจนเล็กกันนักจนไกลดิ่งละมากันห่วยจาวันงานเลี้ยงกันเฮลเลยนี่อินเลี้ยดีเตียงกันเจ้าเสียจนจาวันงานเลี้ยงเลี้ยนี่อินเลี้ยดีเตียงกันเจ้าเสียจนThe spirit of truth will guide you. Betak tharao ni chun. Laman huay na la ye. Lam do kan huay chuk betak tharao ni hino. Chuta chun. Nun na ka naimi him. Him raksa kouti mi ka. Kabiyal khan sa salo. Poin palay ka sin karak lang ter. Tampi kai lo. Atu na yamla mi te ka. Ka chimri lab le. Pum pum.ป้านายปุ่มอินายลังบัลโมที่มีกอลค่ะแล้วก็จะมีเจกันกูเดียวเขาก็ชิมเต็งอ่ะกับมันปีโลโลมาท่าสิมาคาโซนค่ะอภิปรายเตียกรอเอตุยอวินชิมยาคันเทียงคราวจูมินุงบันตุกเตียงคิน feeling จนตุ่มกอลนี่คันซาเชนอันติงเฮ feeling เฮอุ้มมีคีใจกิติไลอีปะเทียนทนหนักสะโซหูหำสะโซสิลาวีนุ่นหนักอดังเตียนอะไรเงี้ยสีเจียค่ะเฟียงตักตักเอ็นอหุ่นเฟียงตาเรย์ก็ได้ลงตุ้งขึ้นขันอีอตุยกวนชิมริเล่าในตีมีจนมีจนเตียขันจีสุคริจงเสียป่าปะเทียนจงเสียเทียงคราวจงเสียวลัยทำทกท่านอีรักอุ้มจังเงี้ยสิจงจาริมจงจานรักอุ้มจังเงี้ยสิวลัยอนักสั่งเลี้ยงจงขันอุ้มเบจังมีเอ้ยยิสุคริสต์ที่นั่นตุ้ดยังจ้าน่ะอุ้มเป็นเดนียนสิจังเอ้ข้าทุกอีอนุ่งเกาหลีปุ่มดังเตะสีเวกว่าเจนฮีเจนเจนอุ้มชุ่มอุ้มชุ่มอ่ะเห็นเฮาประคับตอนนี้เที่ยงคราวที่อันตองบัลโมมินุ่งต้องออกชายน์ไอหลักจานที่กะขัดมือขัดตาละอุ้มบัลโมที่มีเตะวินเทียนตากันดุมิจเซ่ทำพี่ไก่ล้มไม่เห็นพัฒนาโปรแกรมกันสัตว์ติกากันบ่อยปัจจุบันคริสต์องเห็นวันเลยจงเห็นอารักชัวเบ็ดเห็นมีอัจฉริยะนะเห็นวันเลยอารักร้ายเล็งมั้งจิสุเห็นและจะยันดารักต้นกันที่เชื่อชนวันมีมุ่ยสัมรักระจิสุเห็น The angel of the Lord ที่รักเสียมาค่ะ The angel of the Lord ก็จะอันเบียกไว้ตรงนี้คันจะครบตรงนี้คันอะไปเลยวันมีอะไปที่สบักหลบปะเทียนอะไปที่เรซาลูกัดที่สกาวจะข้อชนอับราฮัมตรงนี้ก็บอยป้าที่อับเบียกมีค่ะวันมีค่ะก็ตรงค่ะดีเอ็นเจลออฟเดอะโรดที่เสร็จยิสุคริมินุ่งสีนักไอพรมที่เป็นไบเบิลชันดีเอ็นเจลออฟเดอะโรดที่มีเบฟังให้กันหูที่หลบและวันมีมุสลิมเป็นอะไรกันหลังที่ค่ะกันซุ่มและจะชนที่ยังสราวีอัตุเอกันรักกับบัญชิมมีปัญหาข้าอภิปีจะสีจีสุติปิลอินเลียวมุ่งออกทางตรงวิสัมเตียนไปขจายหลังนี้
จะพอจำไว้ขจูเป็นที่ก็สิ่งนี้อาคันไล่บรรทุกอสิมิตนี้ตั้งอีขันไม่ยึดตรงมีขันอันรักราทั่วมาที่เกษตรรักษาฮะและขันหูโคมีเสียใจจะได้ไม่ต้องมุ่ยสมัยไอหลังเวลาที่มีขจูพัฒนาโปรแกรมสิรวาลูกาจะอาคันจนป่าพัฒนาตรงนี้โมเสสนี่รักมุ่ยอันหูเลยลองอันหูพัฒนาหูเลยบางให้จะที่นงตกไปไบเบิลจะอ่านยุทธารณมีชงรองกันหูค่ะอ้าวมันไกลมาอักขมุยอนุมีอนุมลบดิข้าขันยิสุจะเล่ายิสุจันหูเล่นทีเล่าก็เลยจงอาจารย์สาวพิณนุยิสุป้าพัทยันหูจะที่หนักบักเสียงจางยิมหูบันชิมเล่ากันมังน้ำมังยี่ที่พัทยันน้ำหัวจนป้าพัทยันน้ำหัวจนนักคุบไบเบิลชนิดต่างกันท่าประจำข้ากำมังชี้อาจารย์เสียอายะกินหากำมังอาพัทยันกระหุ่มเชื่อมมเลยอ๋อข้ากันจำเลยมาจุมันจนอัดไฮซิงบักกันมอเตอร์แพลตฟอร์มจุมบักกันเล็กที่ตรงกระต่ายเชื่อมมเลยก็ค่ะมังอีกันหุ่มมีมันจะชุดชนพินกับปานาวฟ้าปานี้เห็นอามังอาพัทยันหุ่มเวียเชื่อมมเลยพัทยันก็สปอร์เชียดังกี้อายะกินช่วงบักพลันทีละช่วงเราเรียนนั้นเฟียเชื่อมมเลยอาทายจิงอาทีอาทาเลอาทีเจ้ามาอามังยำหุ่นมันอาทีเดงมาอาจังอาจังหุ่นอาทีปักมาใบบุระอุ้มจุป้าพัทยันจะมังหุ่นจงอาทีนุ่งจังหุ่นเป็นชิมเหล่าข้าจ้าขันปัจจุบันที่เราอิสราเอลมีเงินไทยเหล่าเลยจีสุขานับป้าจะรักกันเพียรตัวพัทยันจะรักกันหุ่นรักกันจะอาซาเขาที่จ่ออันที่ลาเทก็จีสุในไทยเลยฮีฮู้เฮสินมีเฮสินไม่ฟ้าได้ที่จ่ออาคำหุ่นมีนี่ก็ป้าจะนั่งบุกกับจังเห็นจู่ที่น่าจ่อข้าก็ต้องการอุณหภูมิกันได้เท่าไรเอ้ยป้าเลยป้าไอ้ข้าต้องกันทีเดียวไอ้จ๊ะข้าจะกันซุ่มตาวนักตัวนั้นเวียไอ้จ๊ะตัวฉันครีฟ้ากันอุณหภูมิกันนี่ข้าต้องป้าที่จีสุไอ้จีก็เห็นรักทีเดียวไอ้จ๊ะยังขัดสลักกับป้าจะเกิดมาที่จะตีลามมเป็นสีนิ่งไอ้เราบอกที่นักข้าสิจ๊ะโอเคทำพี่กายลงสิสิตัวยาบุญชิมยาขันบุญเที่ยงไงมิจ๊ะเที่ยงคราวที่ไบเบิลกันเจ้าติกาคีไกลขอออกอินต้องขอออกอินไอรักเอลังเกาไอรักเอลังบาร์ชิมชิมเกาติค่ะพื้นที่นั้นวันหลังตาเร่ประคัตชูจิสุคริเลียงจงะทุเราบันตุกินไอรักอีพื้นที่นั้นก็จินเปนติโกสเนียไลเตบันตุกินไอรักอีข่าวเราจงกะดังพุ่งดังดังอินปุ่งซันดังดังอินไอรักนักตั้มปีอาฟียงมิจูได้ดัชที่เจนจิสุคริกะจูเวลามีคำดิ่งะวันนี้มีชั้นชั่วดิ่งอะไรจ้ามินุ่งปุ้ยปุ่งซานินมินุ่งมุ้ยซามินอะไรกระอาศัยนัดเป็นเทียนมุ้ยเฮตัวเห็นสวยอยู่อินเทนฮันหนึ่งเราได้ตินขึ้นเด็กนั้นให้สวยเจียวงาเทียนมุ้ยเฮสวยจงสวยปุ่งเชลาวตีอันตีจนมินุ่งบันตุกินกันสวยจนกันเปิดฝนไหลกันเทียนเฮกันมะมุ้ยซำเก่งกันเสียงน่าไหลกันมะมุ้ยเราเก่งเสียงน่าไหลที่มีเคเตียวจิงันตะตักสีฮิตีมินุ่งบันตุกปุ่งซานมินุ่งบรรทุกกี้เอาอุ้มมีบรรทุกเองกันรอที่เขียนอัศลเขมรอาปะลองพัดเขมรทีหลังฮะโคหนักกันในมีแต่หาเช็ดไข่ดันหนักเลยฟิมหนักกันในมีและเท้ากันแก่นมีเหตุมาเถียงกันโลกหนักเต็มจะเสียสินาตินอมุยอสัมเก่าเก่าขันจีกันนักบรรทุกยังซ้ำในลาอีกันมิดบรรทุกเตะกันปุ่งซันบรรทุกเตะในเวลาที่มีรั่วหนักขับเถียงจวงหินที่ผักตุกันไงดึงเสลี่ยมเราร่วงจูเถียงมุยที่มีก็จะมินุ่งนี้ช่วยสัมผัสมือเราอาศิลป์สิเขาอาศิลป์ร้องสิเราเขาจู่จะอาจารย์เทียงคาราวค่ะมีน้องศิลป์ไอรังติกาขันทุเราไม่ตุกินไอรังติกาลุงจะไทยดึงสิเราลาวดึงสิเราจนขี้อัดลิงริเรามีน้องบรรทุกินไอรังริเราที่ดึงส่องขี้สิไหลฝนเราเทียงคาราวจะ flexible ใจส่องเดียวติดตัวเข้าตุสีไอเฮาหนึ่งป้อนไอรังเข้าตุเซทุเราบรรทุกส่องไอรังเข้าไลเจบรรทุกส่องไอรังเข้าอพุนพุนอินไอรังเข้าตุเทียงคาราวอาศิลป์รองตัวกันหุ่นตอกไบเบิลที่ไอรักพอตอกค่ะข้ากันบรรลักษ์เต้ามีปวดขันสีจุจ่าเชิญเทียงมิจูเทียงคราวฮีมิดหุ่นโคกุดตองโคอินไอรักบักมีอาศิกาวติค่ะกาจุนเดียขันเสียกันเสียปานิบันชิมเจมิเตค่ะบันนอตกระดุกมิเซอาศิลป์เชิญข้ากาจุนเดียขันประคับบันเปียตาริอุสิโลอีซุนตุนานีจิสุคริกันซุปอีเทียงคราวกันเจ้าเทียงคราวกันชงะอนงอลุดกันติละมังมีค่ะอี
chiang thrau the Holy Spirit come o si I adang da si I the Holy Spirit ka si sia chon ka pum kling asimi a thrau pa fa chiang thrau ti mi I pakhat asimi pi chiang thrau ka zoom tu di lak te sina khan a un ti mi he thil dik asi khomo bible chon tiak ninga hin kan chunge um mi thrau pa chiang thrau khri thrau zai kan tilamang mi hi azai set kada si pathian thrau de umasi mo holy spirit kamosi jisu khri thrau umasi zai de da si ti mi de kha ta bun kan chen lo du ko tam chi kai long vai thiang thrau ni hen thiang thrau hi au nak min hi tam pi kan bible cha kan hu ve holy spirit ti te na holy ghost ti te na asi la ya hen beta thrau ti jong au si e name tu ti jong ta comfort ti jong a it ko si e cho ko chan khri thrau ti chan jong pathian thrau ti chan jong the spirit of the lord ti ati chan jong boy pa thrau ti chan jong ko mi ka ti kan jisu khri ni sina min tam pi anai ban to khan thiang thrau jong ni kan sina min kha tam pi anai ve la atwa hen thiang thrau hi se kun da abe pi tia chan te thiang thrau tin chaw lo wa chan khri phan sa lo khri pha kan sina cho thiang thrau kan tin chaw la tin chaw lo ye asung phet pe tu se khri pha na se masalo ti man he ti mi hi cho kasi kani ti ding a chan thiang thrau a chaw mi a ting chaw mi kan si ki a haw thiang thrau tin chaw lo cho khri pha si lo ke se universal chat member kan selo pathian in chungkara member kan selo la mai zona hin mysterious ngai khoro har ngai ok pakat simi cho zaira sikin tia chon thil pakat khat ban tukun ta chun ok thalo thiang tharau cho ti ban tuk khit u ban tuk asi te ka khan vole chung zoom tu via te kan chung chia ok khan krom pal chia wan um dia bena bia a da si thol kha kha moto tam pi chung apil te te ron chiu bi ban tu kise la ma kha thiang khara kha kan chung a ummi kha vai kha ter pang ha thon ter ha kha ter ha la de kin da kha lai tia chon ama kha rol tha tin pe kha thiang khara kha la thiang khara wi adu nin khan nu na ha thiang tharau ni akan feel meaning kan ngai chet ter lau ka ha thiang tharau ka cha ter ha kha ter ha la thiang tharau ka kan nu ni akha akan tu kan nu ka ai do tu asiman ma ka kha pathian bia kan ban ngai lau tha na kan ban sam lau chan zar ka chung atim nang trong pal akhat ti lau atim than lang nang kha cha kan zoom tu phale na cho tharau ma na ka ai pen kan ha mak lo ha tu zara nai pum ma khoi camping na kai ngala tharau na khat nga khaka chung pum lo no man atim na la le pum no wam tila lo bible ner ya zo ana mit kula bible cha chakan in chi atara at na thin hang la tu dir mon na pha ko la kati kan sala la mai pum zo nga kan betak na kha thom chin lang mang la kaman to ko um kho kha cha kan tharau kha atim ol te akha tu hi har atim tu sa ol kha cha kan tim ter lo kha ter lang mang kha le ti ban tuk se motoka da siapan timi ron than leng mang hokun tu ka sakong hechong kata kan I love sia okay si se hakan bible akin mun che khata atu e pentecost niar chang mina khan chon the holy spirit tha ati chumo thiang thrau tha zoom tu na pakhat chiu chunga khan afu tia ati e makhakabia umkal ning zo a khan chon pa fa thiang thrau kan ti mi thiang thrau holy spirit kha kan chunga zum tu chunga se lo lau na te in kalati dal li chang rok te ban tu tha kan zawa chon pa che ni kan chunga khan khri thrau kha avun kwat ati hoi khri thrau kha kan pe ati hoi kha ti ka khan i kan chin tha ni kan vun chau mi thrau kha bible ni kan tundang da gan chimti ka ki holy spirit ti mi thiang khrau kha mo kan chau mi si jesus christ khrau da kan chau mi si ka vun ifen hau ngai ro tiak ro i kan bi kham thoka khan
ครีตรงนี้คราวดังติดในเวปาปะเทียนตรงนี้คราวดังติดในเวอีจุจาจุนกันเจ้ามีคราวให้กันชุงอุมีคราวให้ใจคราวสักตาสิ Holy Spirit มอสิอสิละวะ The Spirit of Christ มอ The Spirit of God ดะอสิติมีเตคะมาคับวันกันเฟียดลอกดูเขามาค้าอาคันอันดีลักเตอีอันนี้ฟอร์มมีคราวเขามากันเจ้าที่เจ้าเขาอุ้มเขาอีโมค่ะค่ะใจบรรทุกขึ้นดะแต่บรรกันเฉียดมาออกไม่เตะเบลนักทัตเซไม่ใช่กูดคุยเชียนบักเซยึดกันจนอาจารย์จันทร์เราจนไม่เวอร์คอนฟิวชิ่งเสียจ่อไปบุยออกมาจากแรกที่นนนกเอลเตมีทีลที่ชิดกันคันไปที่การจงนั้นอินนนกเอลเตก็จะคันกันอินนนกหนักมาลงไปที่ยังคราวที่ Holy Spirit ที่มีเลติ Christ Spirit ที่มีไอคัดบักอาตุนายก็ชิมันตุกันเตอันนี้เนมเซมินดังในจนโบยปัทราวที่ทรงไอคัดที่ยังคราวเทียมเซปัทยันคราวที่มีทรงข้ามาเทียมเซ The Spirit of the Lord และ Christ Spirit The Spirit of the Holy Spirit อันนี้คัดเยอะและกันชงว่าอมมีจีสุยอัทราวเซลจีสุขัทราวในเบเก้านาคันจีสุอัทราวเซลเทียงทราวบักันชนะและข้าจะขันอามาจีสุอัทราวจะวันจงว่าอมจุดสติเป็นทรงเนมุขะกติกันเซลไปข้าเทียงทราวข้าคริสต์สปิริตที่เซเบและมากระเตะข้าจบเลยเตมิเซจะคริสต์สปิริตที่เขาจะจีสุอัทราวเตะกันชงว่าอมกบลาอสิยาคริสต์สปิริตและจีสุอัทราวและเทียงทราวจะที่อันนี้ขัดคนมาดังด่านสิอสิเราอันเป็นหินมากันชงว่าหนุ่มที่มีข้าบิไปนนนกอลข้าอลตักมิเซข้าจะขันไปที่อังสาราวค่ะอาจารย์ตานาจนคริสต์สปิริตจีสุอัทราวที่อาคันมินันเปียกนักไบเบิลจะสร้างเขาอุ้มไปแล้วที่อังสาราวจะเขาที่ค่ะกันทายอาหารใจจัดที่จนจีสุนี่คันถ้าที่เบียกันจะมีคำมักเสียกับภาษาคัลลายทาราวอันโคตรมาลายที่แล้วอันกันโคตรมีกระโจอามาจีสุอัทราวก็เสร็จแล้วที่อังสาราวก็ชี้เขาจะอาคันมาค่ะคริสต์สปิริตที่ทรงอาคันเขาเสบเขาตายลงเสียโอเคสิเสกเลยลงตุกมีปีไรนี่ขั้นไปหาลอกนั่นในส่วนชนรักเอเซปุโลดกนักขั้นมีปีไรกับพี่ไปหาหนักเตะเรียลเปียกหนักจันทรงขั้นในตีไรชนตุใจน่าเห็นกันเห็นจนนัทันทรงตำบลกันลูกพี่จ้าคันลงตุกพี่ค่ะลบหนักเบียบุญชิมกันดุอีออนไลน์กันจะอุทุนานั้นจงอักคันลงตุกอุทุขากันทกกาลองเสร็จขานาเกตั้มปิชิมออกตั้งเรชาดกมีชิมออกตั้งเรนั่นเชียร์เราสวดอาจารย์รักกันเชียร์เปียกเวรีอุติค่ะอาการหลักเดียวหุ่นนอลกันดึกมีนาซีเชียร์จนกันบิรุณักเป๊กเอาสิโลเทียงคราวเจ้าเราขจุติหนุ่งตุกเดียขันนบุญตีเชียร์จนอีจูเทียงคราวเจ้าคู่หนักดิ้งอาจารย์ใจดักกันตัวหาวใจตินดักกันอุ้มเฮาอีอตุยคริฟ่ากันซีเตียอติเบียเอนะไอปูมเวลำมังจังเกามีจูบุดิสจงอสิลามุสลิมจงอสิลามคริฟ่าบอกอสิเกามีจูคราวจงไอเจียวสิเกาหาลาวมอจูคริคราวจงไอเจียวสิเกาหาลาวมอใจตินดาจูคราวกังไอละไงเราจงจะไอไข่โคไลอีเดี๋ยวกังไอโคหนักดิ่งอ่ะใจคิดอ่ะสเต็ปบายสเต็ปเต็นกับตัวหาวมีอุ้มติมิเตคะวุฒิชีกันดูมิเซโอเคตั้มพี่ไก่ลมไม่ไปพี่ไก่มิเซประตูไหนกันชิมจังมันตุกันเที่ยงสาราวที่เจ้าละว่าจนครีฟ้ากษัตริย์ปีข้าอันนี้ไทยดิ่งข้าสีเที่ยงสาราวเฮมีตั้มปีนานี้อันเจ้าหนิงเฮกันนิพัลใจกินดาสาราวเฮกันกินเจ้าลิงก์สีไล่ที่มีข้ามีตั้มปีครีฟ้านี้อันตัวกันนิพัลอาเชื่อกับพงชิมมินตั้งโพลานี้จนอยู่ไล่ The Holy Spirit แท้กินันกี่เลยต่อฮะอันทุกคนจ้ยังทาราวก็ที่กันนี่เปียกโคมีเสร็จแล้วแท็กตีปวนตมร้อนนี่ร้อนมากโคมีหายใจปุ่มร้อนน้อยร้อนคอยรักหลักมีบรรทุกคนอ่างแล้วช่างเดียวประกาศให้ร้อนน้อยรักดมใครเฮ้ชาชันเนี่ยชาที่บรรทุกอ่างมีเสร็จแล้วจะข้อจนระยังทาราวน่าจะนักงานนักคู่บีบนรุจงว่าก็วุ่นกันชวนเปียกเลยข้าเนี่ยจำละกันจำเปียกเลยทาราวน่าจินจำละที่ข้าอ่างแล้วคติกันเที่ยงคราวกันนี่เปียกเขาแล้วคติกันกันเปียกเขาสโลกันมานี่เปียกกันเปียกเงียบงาเขาจู่เที่ยงคราวตินเจ้าโคหนักงาจ่าเด้งอ่ะสเต็ปประคับหนักจะเท่ The first step
we have to do is to be thirsty to receive the Holy Spirit. You see, thiang sarao kan nai kho nak ha cha ding han adu mi ati hal ni kan si hao ti kan din nak ha cha ding a chan ti hal mi kan si hao na ti hal a chan ti bak na kol la na rol ta ma chan rol bak na kol la ma chu ban tuk chan ti thiang sarao adu tin chao adu bak mi ni chan thiang sarao kha thiang sarao cha thiang sarao kan ti hal ji su ni je kin da ti kha ati hal mi ka senarak rao kan pek min ati rak dingo akasi cho ka cha kan pakhat na ka chun thiang sarao adu mi si ha thiang sarao arem lo mi thi thil lo ma kan sarao jong ka ai ngom la lo cha kan thiang sarao jong alu me lo pani na ka zaida a ha ri kan ti si atun te thong to bia thai ha thong to bia cho zai Jesus Christ thi nak la tho than nak kan chai atem tur na zaida kan tu ap yak chang zaitin da kham kan si ti mi kha phai a ha ma chu thai lo le du nak nei lo in hey take it ti ban tu hai thai pum alang par ya hai ron mo ban tu ki thiang kharaw ka ti kan so he ra bom cha kha il bai loi pi ka ti ban tu ki pe kho mi sa lo ka kan ni chok ngai mi se ton pathum na ka te how bak me to repentance sol ngai chi na kha sol na pakat man ngai chi lo chon sol to bu chen thiang sara pa lut khaw lo sol chi ra ji su chaw la na sol chi ra kha kan thiang sara ta ra tu ti lo ye kai ma he khar aw khat mi ka si cha ra la khu bi bi lo kha kan cham pek la le khar aw na chung a lut la ti ben tu ko cho as kho bak lo ni se api tu tha cham pek tu na kan te kha cham pek as mi pa kha be pi de thiang sarao ne chunga alu dula ma lu bula wo ki ban tuk minung chunga hinti mi ka sa ba ka cha khan ma ka kha be pi mi se thiang sarao adu mi a chau lang du mi sarao ta ti hal mi si hawe aswa la ngai chi mi si hawe jesus christ a chau lang mi si ha ka long long khan thiang sarao ka ra khu kalau kan chan he ti ipek le ichan ai ban tuk na khu bi bil na lu chunga khut kin chu in chon pek na pastor te nikin in chon pek na chun ti pil ning la na thiang sarau gut la ti kha ti kho sala kan ma ti kham tin te kan ka di pek ho kan fa le bi te kan pe bi ma nga long ma ai long sia si se a tha tok asia chon ma kha khan minung pakhat ni thiang sarau a chau ti ka e kha thiang sarau pe ka chau hi ti mi kha a in ha kho asimo chen phun da gan chen ing hal lo kho ta asimo thiang sarau chau kha a thiang sarau hi mak ka kha nikodemos la nikodemos la ji su bia ni ro na ka khan mak ka kha zaw hanang an pathum a me pathum kan re na u salomo ka kan afiang thiang sarau chau le chau kong lo kong a chen si su ni hi tin ki thiang sarau hi zaiti kan thakan chau ti mi he kan ye thai bak lo kan chau ti ke kan ye thai lo a chem ni chon kan han ban cham mo kim ping na mo revival pum dang na mon mo ka le ba de lek la gi ban tu ke an pat ma kan ki ba ye kham pat ro ye dai na mu van la ye nga ti ban tu kan ban ma kan khara wal uti an ti to la kha kha cho ke cho zum la ka pom la kham pat ka pu le bang ni chan ke cho kham he ka changa kai phiang la te kam anga pe kai phian cho ka ti cho kham na cho chang ba ka de phian ni cho mang na i phian ka cho rin om lo tak tak mi thil ke sela ke cho war lo ngai man tuk jong kha ke cho kam anga pe kham kai phian cho i ban tu la kham ban tu kha warning sela la zi su ni nikodemas ka chimi tu kin da ti kin ti si a chen te chi tu cho kho zain da arab ti kho zain le da ak ka ti me phai lo ban tu kisi ti o chim du na cho kan chung an zai ti tan ti akhen da thiang thra ar lu ti kha kan thai lo ti ma ka zi su ni kan chung e thra ar lu chan ti kha ar lu ka thai ba lo nan thai thang la lo nan ma jong ni kan ka cha khan khati ban to ke rai fan thir ban to ke thir mi ka cho
Kom ti long nung zong nung la, kaman to ka evidence sa lo. Lekana pa kasi sa lo, phenomena pa kasi sa lo. Kadung jiao nga, kaman to zoom to kato, an klong te. Kazakan tiang karao kan chung alule lula wito kan tay bak lo, jisu niya chim kong. Khi to koi kan, arati koi ka, da akal chan ti nan tay lo vantuk te kesa ka we tiya. Zaho nangan katum amhe pangarong hang tiya kan, ideal kau ka. Tampi kai lom siya. Sise, siya chun. Araklu leo te kachu kan thai lo na ti a fiang ai e alu leo te kan thai lo a te kha kan chunga thiam thra a ti mi kate ki practical deu in thai ko nak lam a mo a zai ta tia chon a nau poi mi zong ni ken nau an poi ni thai ba a te kan kha na han van thai a and belong in hand bandu and hot belong in hand ban ho anzia na aidang teken anum lekha te khan lekha na kha aidang an chungi pakat um tika khan chun nun nak mai bi banum be tika khan chun nal poi mi ban chim la chung chia tam pi nei mi nong man kha ni dang an rol na tu li tu tam ta thau nan thau khaw lo an po na por so an por ti ban token chung chia tam pi nei mi man kha nom kaachakan thiang tharau kan chungu ma chan beta tharau si tika khan beta ka ai nuam thiang tharau athungi um lo mi minung jete sarman tha zon thailo sarman chia zon thailo an thu ve tap le khoi chuan chuak la amin bentina sang zon ken thailo a chu ka zon ti zon a ban tha ga ye a chu ka ti so ti mi khan nei lo an thu ve ai mai la tum chuak tuan bang nu la di po chu a tu karen chat ban tu ka sakum he chu Amin, ti zong lo, hallelujah, ti zong lo. Bakat ni aje, kamu ni nang cuma ni aje perbok bok bentukin. Katakan, zaitun ay lo, ipi ti zong lo, ini itin pi ti zong ay lo. Hiti aja kapan itin, cia se, hiti aja kapan itu se, ti zong kum lo. Betak thay lo, mini sarman thamian thay lo. Sarman thale thale, an thay mak lo. Cepau se, tam mi bau na, pung cia tiam tapan te. Sapa wa tampak lan han kum kap le ai pum mi kan tam chin leng in ka de thut nak ting lo pakin ka kan pha da sapa wa tam mi pau nai pung chim tha han re ta thut nak la ka thiam mi pau nai pung chim thiam han re ka ka be tak thai lo mi pol thiang tharau a chung um lo mi pol ni se je ta tia chap an chung um mi tharau ni kan tharau nai lo cha kan ro le yo thai lo tharau ya ro to be tak se Bible betak hise yang tharau ni role of it mismo ka cha kan yang tharau kan chung sia chon chu thiang tharau chan lama kan khoi ye chu thiang tharau chan betak akan khoi khoi ka da lama kan khoi betak akan khoi betak kan du betak ngai kan du achanan ke jong kai pum cho thong than sim mi kang a achiu le bang cho zeti ka athat ti la o ti la kang na adok thiang bak acha pati kum lo bak na pungen chim kho te bak tak le te ko pati pung chim mang mi song kan tam kha cha khan vai kan chung i thiang thara cho sual kan hua cho ko chon din na kan du betak kan du betak ka kan ni lom boy pa thang tha ta kan tui pathian bia kan war thiang thara pok pok ni sam ama ko ngai chim lo jisu ko ngai edu pathian ko ngadu ji su thang that pathian thang that ka du pe ka tam pi kai lom sia si si sia tha to ka ki ze tik sa da da kan ku ma hin khri thrau ka hung lu ti ka cho ti kan do le avung lu ban tok kung san khen kan thai lo min lai asana te in kan pung chunga khri thrau a um ma um lo ti mi tu hi chu zum tu ni hin ha kho na chu kan nei re mi chu ha kho na chu pakhat nam pakhat in kan sia pa ne bun kan chi cha kha chu na la ka kuar khun mi pakhat cho thiang thrau kan chung ni avun lu pa ka chun kan dak tai kho ri lo mi so na kha tai kho na kan nei ke ma ne hin ta te kha ton kwa krak zu tu ve khin than na na hen i phiat ka du tu ka hin voi thum tiang bak hi toilet ing ta chunga ka kuak bom le ka mai tak bel te krak phan di kai phiat kai tip na ti ka i phit kho lo la tin thong ni le kum nga a ka shin than chi ma mi thiang thrau ka chunga rak lut ko
คานูปักเอ็นคันวอยทุ่มเตียงเพียดกติไม่กระดักเพียดข้อเรามีกว่าค่ะโอเต็นแก่เพียดข้ออีกันชงอาคันทนหนักไอชับพาวเวอร์ไอชับทิวตีข้อหนักไอชับกันดักไตข้อเรามีจูกันดักไตข้อเรามีกว่าตักสะดุหนักพุ่นพุ่นไตข้อหนักทนหนักค่ะกันชงอาอุ้มนี้จู่จู่กันมันเดเดวะกันชงอีขึ้นคราวอุ้มเจ้าค่ะกันเสียมเดเดวกันมันเดเดวะกันชงอีขึ้นคราวอุ้มเจ้าค่ะกันเสียมเดเดวฮัลโหลอารักส่วนไงมีนาแล้วบางนี่กันจนต่ำตัวกันไทยค่ะอีฮีกระดักตัวเข้าเรากระดักผิดเข้าบักเรากระดักซูมเข้าบักเรานั่นเองตู่จู่กระตัวโคจังกระตัวโคจังใจร้อนตั้งสิฮะที่มีก็อุ้มโผล่มาค่ะเสียงคราวกันชงอีเอาอุ้มร้องอ่ะคือไอแข็งนี้กันสีนิ่งกันสีหนักนี่ขั้นยิสุคริสต์คราวประเทศคราวกันชนะกันชงอ่ะเอาอุ้มคาเฟียงเต็นกันหน้าตาโคอิมิติค่ะเชื่อปานี้ชิมิจุ่มเดียกันเนี่ยกระทิ้งลงอุ้มมีวินแบบบังกระดูกเบ้อาเซียนจนค่ะค่ะกับของคุณเป็นริโก้สิล้ออีเชียงคราวฮีกันชินทันบอกอาหินบอกกันเจ้าหมอชินทันหัวอาหินดะเชียงคราวฮีเจ้าสิใจติดสตาดะเชียงคราวฮีกันเจ้าที่มีเด็กค่ะเอาวินกันเชิญลงดูเขาไม่โจนี่ไบเบิลนี่ประกันชิมหนักจุดไว้กันดูหนึ่งจำกันชาร์เขาชาร์เขาไล่เลวนายินกันทินทาร์บักจนมากันเจ้าหม้อกันทินทาร์ตอมพาลาจากันเจ้ากันทินทันที่มีโจยิสุคริกันกันเจ้าล้านกันกันปองกามาที่อังสาราเขาจะไอเฮลเป็นเจเลโมเอาดาก็เจ้าหลังไรเอาดาจีสุก็เจ้าหลังไรกันลูกลาที่กันเรียดีเทียนอุ้มเป็นจีสุนี่กันง่ายมันยิ่งกระมากระดีริกกิ๊กเอามันยิ่งกะคนมีก็ลูกลาที่ติดกันอามาลูกเจ้าเพียบันชงอุ้มอาลูกมีก็อามาที่สอนเลสที่อังสาราเสียลูกที่ชงก็จะกันยิ่งกะกิ๊กเป็นเขาติดกันจีสุกันเป็นเจ้าหลังกันที่ลูกยิ่งกะกันคนประคันลูกเจ้าไอ้ดัวดาลูกอุ้มตารีเดลูกจอมพลินชันลารีนิ่งเดลูกอารันลาลูกดูมีสิอินกาอักิงอินกระมาดีร์อินกาอักิงมีชั่วฟันหัวมาจันลุดชั่วบักอินกาอักิงมีหันหันเพียกตรงอัลุดตรงลงมีชั่วมีรูปปังเสกข้าจ้าขันที่อังทาราวจงกะทีเรดี้ตุกิอุ้มมีสิติกาขันโมที่อังทาราวจิบวันจงปิดห้องตุ้มมีกิสลับแล้ววันจงจงเฮหลังไอ้กัวจุกูรียาปานีลาร์นักมุ่งแล้วจงกิจุนิพงชิมมีข้าวันกันที่ติดกันวันจงอาหินได้กันกายเสลอกที่นี่ดิฉันวันจงกายนักลำเฮซูเปอร์ไฮเวย์เฮนอร์ทพูลมีอวุ่นยูซูน่าอุ้มเตะอาหัวที่มีพวกโกรมันที่อินเดียนที่อ่ะอันสราวกับมีอวุ่นยูซูน่ากัลตาเตะนอร์ทพูลละนอร์ทพูลบอกกันวันจงกายนักซูเปอร์ไฮเวย์อุ้มเตะเลมาค่ะไฮเวย์บอกกันนี่คัดจงควอลตันสิเตะจนหัวจันวันจงกับพักสิเตะอาจารย์ขันจนมาจนมันตุกมาอาไปสีส่วนเลยบังอาการจนสาราวอาห้องจนบังอาการสาราวตุกงเสด็จสาราวกันปองกามาอุ้มเป้งแล้วยิสุคริจักกันทิ้งลงกันมันนอนบังอาการลุจังมีนุ่งจะใช้ติปวิธีเขากันสีจักกันสาราวกันยิ่งดูอาดาสโลยิสุกันเจ้าหลานนักลุจัลลนุมสลักกันลักที่ส่วนสโลยิสุกันเจ้าหลานนักลักกาสีไลจักกันยิ่งดูอาดาเลวเต็นลุจังโอเคอาที่ยังตกอาที่ยังตุกเสกได้ลมตกอาเชื่อเจอสุลามจะกันบนชิมทันปักอาคันยิสุคริคราวกันชงอัลุจจ์ที่นักสีอาเซียเจนจนเปียกเชลคัดนี้อาชิมทันเจมินฮะขะเทียงคราวนั้นเจ้าคู่นักฮัทลากันจำเปียกนาลาที่บรรทุกเขียชิมทันเจมินฮะนี่เทียงคราวกันเจ้าเฮากันเจ้าเฮาตีอันชิมต้นมีไบเบิลจนเปียกหนึ่งสิโมสิแล้วว่าอันชิมลูกเนี่ยในเฟียนเราโมสีอีอ่างไอตุนักในเฟียนเราเบียดาสีzoom tu tampi ni jente pat kan tiang kharau kan tin chau chang hua hin kharau ya bikin pentecostal le charismatic kan unau tampi ni hin chon tiang kharau ni hin pun ni rian tu nan ti to to zai tin dan chen tia chon indwelling le outpouring nan chen an chen indwelling ti mi chok kan chung au mi tiang kharau au mi asanan ma kha long ka chok ni zat lo cha a ขวานเรียนตัวนักมินิสทรีกันตัวนักเตะบอลมิโซนัทากันจะมีอันดับนักงาชาดิ่งอาคันเลี้ยงเลยนคาราวนิวันบอมชับกันหาวันทีแล้วอาคาไบเบิลจะจางและจุกาจุกาจุกาที่มีจะตั้งปิด
จนในเวและใจคมเสียไบเบิลจานี่กันเฟียร์บักมีโซกันชุงอุ้มมีเทียงคราวพัดเทียงคราวข้าซาตุกจังเจียเทียชนไอขัดเก้าโซกันชุงอีเทียงคราวพัดโซพัดเทียนเสจังและพัดเทียนกันชุงอีอุ้มเขาเสจังและอาทงตุกจังกันชุงอุ้มมีเทียงคราวโซอาทงเราตุกเละเลี้ยงเลยคราววันมุ่งสักวันเอาที่กันโซอาศิสกับเรามีเสเจียได้โลที่เสียชนตาชุนดักมันชิมหนึ่งละมั่งจนไบเบิลจ้าอะไรมีโพลที่เด็กกันหุบปานฮาเลกาเห็นไบเบิลจ้านั่นกันนั่นละเห็นเต้ถ้าเรากองกันชิมจ้าถ้าเรากองลงเตะกันฮัลโหลคำตามเราเต้าเรานารักกันฮัลโหลมีตากองนารักกันฮัลโหลเคอดังบีน่าเอ็นกองนารักกันฮัลโหลถ้าเรากองลงเตะกันฮัลโหลคดีอาเก่งกิฟเราอินนั่นกันโชว์เตะขันจนเต้เด็กเก่งกันไบเบิลเวียร์ลากาจ้าขันกันรวมมีกองเตะขันกันฮัลโหลที่อยากขันจางฟานอลกันดูน้ำรอลกันในเรื่องจนรอลใครก็น่าอุศิเรดังกระตุ้นหาน่าอุศิมองและข้าจะขันเทียงไบเบิลเนี่ยกันชมเทียงบางมิจฉาเทียงสารวิคักสิกันชงมีเทียงสารวิคัทโอนตรีเทียงสารวิคักันชงอักขะเต็มเต็มพงศิและกันมีนงรุนจีนักอาโซ่ชัวมาและสารวิรอลที่มีกันไทยฮาลายมีนี่กันเนี่ยปัลบิกมิสเตอร์ที่ถ้าเราโรลสิถ้าเราโรลกันไทยแล้วอาตัวนั้นถ้าเราโรลเพื่อจะได้ค่าซีเทียนนาสเลติลายมีนี่จนทองทะเบียนไอ้ที่ซีนทีละมาเสตุกหลักมาเสลับค่ะจีสุชิมมีเตมูจาวันงานเปลี่ยนขันอเมกุลเรียดทองรางเทคเรียลมาโน My best food is to do the will of him who sent me.สรุปทบิมีจุดที่ is not to listen to not to hear but to do ปัจจัยดูนักตัวเห็นดอกจีสุอรุณทบจะสิ่งที่ยังสราวิอรุณทบตรงนี้ปัจจัยดูนักวัตถุอะไรสิวังไงกันแล้วกันยิบปังเลยกันไงปังเลยสราวันขัดมีมามลุกมาคิดที่อาศัยนั้นวัตถุอะไรนักขัดบักล่ะนังมากูได้ในมิชชั่นวัตถุอะไรนางมากูได้นี่ข้าจะมันเป็นกันที่มีไม้ข้ากันเป็นจำตีมันอาเข็นฮ่าที่เข็นแค่อาเข็นเป็นยาตุกสักท่าจังกันเป็นลาตุกสักมีไม้ปัจจัยทางขัดหนักแล้วนะตุยตักตักกันเป็นสักมันอาเข็นคาราวันกันเป็นขัดมันตุกทองทะเบียนกันเป็นชิมิตุยตักตักกันชิมความมันอาเข็นคาราวันกันเป็นขัดตุกมันโบยปะทางขัดกันเป็นดีเรซไปนักกันเป็นแบงนาเข็นคาราวันกันเป็นขัดตุกมันถ้าเราโรลที่มีอะไรอีสระอัตวาสิลายมีเนี่ยอะไรลงคุ้มทงคุ้มแสดงเราชงกันไงแปลงละกันตัวเราจะอาคันถ้าเราไปกันข้าวของเรานักเสียถ้าเราโรลที่มีชงไงอีสระวังไงอีสระวัตวาสินั่นกันตัวคนนักหาชาติเงาเสียนั่นกันตัวลายที่นักหาชาติเงาชงไงอ่ะกันนี่จะอะไรลงแต่กันไงอะไรอินกันไงแหละกันเมตินกันไงแล้วกันที่เทียงกันไงไงอินกันยี่ทอกแล้วไงอินกันตรงกันตัวที่เราและถ้าเราโรลดิถ้าเราข้าบังในตัวจนตีง่ายลงเข้าไปบนชั้นละอัตุเอ็นประตูตัวตัวถ้าเราข้านักสิตั้งพิการลมเสียสิเสเสียจนอัตุไหนกันบัญชีมีชุงอาคารที่เราเข้าใจติการดักเจ้าที่มีชุงอาคารอัตุอีลำกัลตูดัลให้กว่ากันเรียนติการPaul ni efisak kwa eva pantika kan lam kaltu a zoom chia mi tiyan zoom chang mi jisu khri zul tu si chang mi tikao si jisu khri kong athai chang mi kha nani hi tiyang sarao nan chau chang mo tiya ahal na e kani hi kan chau ri lo tiyang sarao kong cho thai zong kan thai lo tiyan ti le kha khan Paul ni an lu chunga akut achua ni kha acham piak na baka khan tiyang sarao khan chau ti mi ka le kha ruang khan อันนี้ก็ zoom ตัวเชียสินะก็ zoom ตัวเชียสิมีนาจุงอันกุดอันแคร์อันกุดอันชนเปียกไม้ขาจับนาบักเทียงเราอันเจ้าตีสิติกาขันขาเตขาอันหลักเอ Bible ชนเปียกตุตัมปีนี้ที่กุดชวนบักเอ็นขัน zoom ตัวสิเชียมีก็ทากันจำเปียกนาจนเราอันเจ้าไล่จ้ะอ่ะชนเปียกมีอันตัมปีอาเซียชนมาขาอันตัวนั้นชิมาขันอันพันเรามีที่อาศิเขาเรามีที่เขาสิจนเปียกนักอาเซียจนขี่ลำกัลตูดัลเลยกว่าอีอาจนเปียกมี
กุชวนชมอินซูมตูสิเจียมินฮะจุงฮะขี้จำเปียกอีกอย่างเราเจ้าเต่าที่มีค่ะขี้ใจขี้ดะอาชิมดุมีขี้เสียอีกคอนแทคเองใจขี้ดะสุลังสีที่มีติดค่ะแต่คำสิ่งที่เขาบอกปะค่ะเบลนักทางไอ้มิเสมาคาไบเบิลจะจ้างเตะบ่าวชันกันตะก้อเฮ้ตีลุจงกุชวนนี่ถ้าจำเปียกแล้วถ้าเราอีเปียกตรงโจวอลเลย์จงปุ่มปีนี้กันมันนักจะสีฟัมโจอาตักตักเตียจนเตเป็นตีโกสนี่ลานาเห็นจนเชียงสาราเฮซุ่มตุกิเปียกันรักเสลวีเป็นตีโกสนี่เอเบปีนักโจจีสุอาวันเจ้าลังมีวิ่งเตะกับเชียงสาราเปียกดีกันสิและอันนี้เนี่ยใจจ้าดาเชียงสาราเฮอันรักตินเจ้าแล้วซุ่มตุอันรักเสกาวนายินเบกัมรุนเบกร้องในรามีกันรักเสียเทียงสราวกันตินเจ้าริเลวีค่ะค่ะอันตินเจ้าเลวมีจงค่ะจุลตุนานิทานจำเปียกเลวจ้าอันตินเลวอันตินเจ้าเลวมีเสลวจุลตุนานิทานบันจำเปียกคันใจโมติคันอันลุงจงค่ะอันนี้เทียงเขาแมนกาจการจุลตุกาจการคันเทียงสราวกันอันหุ่นนักสิทธิ์อยากไปจะกระซุ่มแล้วจะก่อนจนเทียงสราวก็จะกันชงอุ้มมีค่ะอาซาจังประเทศที่จังประเทศนู้นชิจูเทียงทาราจังกันชงอุ้มมีก้าซาตุจังอะไรอย่างไรบ่มชับบ่มชับบ่มชับที่มีก้าแล้วกันชงอุ้มมีตัวกระชอนเต็มดิ่งกันมากันตัวข้าไอเข่งชัวมาละกันมากันตัวกันนุ่งชัวมาละเรียนจงกันชวนเขาตักตักละซูเปอร์แมนอะไรกันจังละเมนุนี้ตัวข้าลงมีข้า Holy Spirit is our partner ที่สิ our best partner สละอัดเงินอัดทองมีเรียนชวนที่หอยนุ่นพี่หอยกันในที่คือเป็นแล้วมันจะอดีตตกแล้วอะไรเงินข้าราชการบ่มชับหาวที่มีกระจกzoom ดิ่งอาจารย์หารงานตักที่อาจารย์แล้วที่ยังข้าราชการอันในล็อกกันติ่งรีล็อกอันที่เสียจนจีสุขาสีนิ่งขันอันรักเจ้าทางล็อกที่นักสกุลจุลตุนันในขันอันบรรดาชาอันบรรจัมเปียกันเอ้ที่ขันอันลุงใจโมที่ไอเซนซ่าข้าราชการเจ้ามีข้าสละที่กระจุ่มเขาไปจ้ะที่สิสิกันหลบตกสิแต่การส่วนข้าซุ่มตุ่มตั้มปีนี้อีปัจจุบันฟ้องง่ายมิสิเองเชียงคราวเจ้าหีซุ่มตุ่มจ่าเห็นกันฉันช่วงเอาไว้คัดติลองอมติค่ะอีแค่ง่ายง่ายเท้าจู่จู่กันซุ่มปักกันทิ้งทันปักกะขันเชียงคราวกันเจ้าหีข้าหนูก็เชียงคราวเจ้าออกอมติแล้วจนกันช่วงอาคันอมจังขวาซาจังช่วงติแล้วตาขันเชียงคราวเข้าไว้คัดติลองเจ้าสิติค่ะนับว่านะไทยเท้าสิล้อข้าปีนระยะขันโม่ขาเทียงคาราวเจ้าดิ่งดังรวดชนะง่ายที่น่าเล่าสิ number ข้าข้า number two อีรวดชนะกันในอีเจ้าทานรุมเรากันทิพย์อดังข้าเจ้าทานรุมเรากันทิพย์มาจนเทียงเคสไซเต้นจงจะฟิล์มตุกเวลัยฮิปะเฮอาเจ้ามีไอซาโลฮิตีละแหละเคอาเซลามีและเซลามีคาราวดังนะจงอาคันเปียกโคอาคันเปียกโคมีสิจูจ้าจนช่วงนี้มีเที่ยงตะลาเวซามะตายแล้วแหละอะไรอย่างงี้บ่มชัดชับกันเฮาตินะโจสิไปสิเอาโจคะคะกะโซนี้ลำกะตุดันให้กว่าเอชมีเฮเสียการเสียออกในวันเช่นมันตุกเอ็นอีบิกัมลุนชันยิสุคริอีชันเหลียวเที่ยงคราวอรักอุมทานอีมินงเลเที่ยงคราวอรักจุมกาลักมินง transitional period เยอุมมีจานไอแค้นเหลียวเยอุมเมียนสิเอคาเลวะคันเพนทิโกสนี่อรักอุมเวลามีลำกัลตุตัมเปียนอมลำกัลตุอันดิลักอินเพนทิโกสเนียเยรูซาเล็มอุมดิเลาคาเลวจานี่เยรูซาเล็มอรักอุมเลามีลำกัลตุตัมปิคะเทียงคราวนี้ผ่านริทาเลาเซรวงาอตุมคาเตเซอีคารวงาคันอันนี้คาเพนทิโกสนี่เยรูซาเล็มอรักอุมเวลารวงาเทียงคราวอันดักซาวริเลามีคาซิกเอาอีอันซินี่อาวะพันติกเอฟซักเวฟพันติกาคันอันบุนซาวเวมีตุคะอาซิกเอาอีใจมันค่ะไอดังเล่าอีเทียงคราวอรักจุมกาเต้ป้าฟาเทียงคราวกันที่มีฟาชนินเทียงคราวชนีกาลันไอวันนี้ทกจานบักอสีรวงกันอันเจ้าจานไอวันนี้ขาเล่าตุกสีขานุปปุขจุกันซุ่มชนินคริคราวค่ะกันเจ้าที่มีเด็กค่ะตลาดกรมนักอาวุธชิมกันดูอีอดงนักเตกิมันนี่ก็ฮัลไลขาดิขันจึงการเห็นมีปีเลยเลยกับนี่เบียนนั้นเขามีเตเรียลเปียกหนักเขากันไหนไล่เจอการเห็นโจนท่านจอมพิฮันหนักจันที่ท่านเป็นเปียกที่ไรปัจเจียนเรียน the work of God ที่มีและ
the work of the Holy Spirit ที่มีสราวเรียนที่มีมีไบเบิลอะไรเห็นกันหนักที่ตัวนี้เชื่อสราวเรียนตัวหนักที่มีและปัจเจียนเรียนตัวหนักที่มีที่ใจดะไอเดนหนักไอเดนหนักหมอที่มีติขาบุญกันเพียงดอกดูโตทำพี่ไก่ลงไปมุ่ง the work of God ที่ติขาเห็นที่อังสราวเรียนตรงเห the work of God สิบยิสุครีนี่ตัวมีตรง the work of God สิบยังสกอตันพาปเทียนเนี่ยตัวมีตรง the work of God ที่สิบยังมีสกอตันอันมาเห็นเรียนนี่พอนะอันนี้บ่มชันตรงและดังตั้งชีวิตอันตรวนชันตรง creation น่าเห็นอันนี้บ่มดินั่นกันมาเป็นตัวกันเฮ็ดเดียบีนี่เองจะที่เราจะทางหาลงมอที่มีเป็นตัวเราประกาศชิมมีการลงจริงดิแค่รู้นะกันนี่เชื่อเราเฮ็ดกันจนมีนุ่งกันเสร็จตรงไหนเห็นเรากันมาไอ้ลงมีนุ่งกันเสร็จมาไล่จะกันมูเดวัสร์ก็งี้สิรักที่มีหานุ่มเราตัวอันเดียวรีเราไม่ที่มีหานุ่มเราข้าจะกันลงจริงเด็กกันอันนุ่มดิและอาทำไงอาทักทักเดียวจนเที่ยงสราวนี้อาทวนมีเรียนและป้าปะเทียนนี่อาทวนมีเรียนเฮ้ที่เป็นที่ใช้ดันมานานเฮ้ไม่เฮ้สาวพิชิมดิ้งกิจจาป่วยจมพัลเทียงนักบัญชิมละเป็นแบบยาไบเบิลไบเบิลเราเสียหรอไบเบิลจะเทียร์กับฟิลตูเฮ้ปะเทียนนี่สิอาสนันมีใจดีแต่อันเทียร์เดียวจนเที่ยงสราวนี้อาหวยไม่มีนุ่งนี่อันเทียร์ as they were moved by the Holy Spirit อะไรเลย the scripture was readedby the people who were moved by the Holy Spirit thiang thrau khuei mi ni khan pa pathian le jisu kong khan tian ha andian ko nakai dang mo pa pathian ni achimi atial du pol kha ani pal nak ngalo thiang thrau ni ahuai na ha andian ko nakai dang pa o cho chon pa pathian ni achimi jisu ni achimi kha antiali thiang thrau ni khan atho chu ho bible hepi tai mo อ่ะทอชวนอดีตที่ดีนะอดีตนักเสนอโจอนุนเตอร์ที่นักเสนอโจจะจนพัฒน์เบียจอนุที่อังสราวนี้อ่ะทอชวนว่าจะ because the word of God is inspired by the Holy Spirit therefore the Bible becomes the living word of God พัฒน์เบียจอที่อังสราวนี้อ่ะทอชวนว่าจะขันพัฒน์เบียนุ่งไอจังอนุนุนนักในมีไอจังจุดอาจารย์ไบเบิลเบียร์อันนู้นที่กระทำน่าวุ่นสิขาดขันมุ่งจักรจันยิสุคริกองจงอันจะก้าวเสลที่ยังสราวินอันนู้นพิธีเป็นที่ยังสราวนี้ชีตีทุที่ยังสราวนี้เครมจารอวยที่เป็นตุกมักขับเป็นตุกอุ่มเป็นจักรจันคำหนักองจงอันจะก้าวเสลป้าประเทศนี้เห็นคำหนักดิ่ง planning สวย planning สวยแล้วมาจะ planning จะยิสุคริมิ fulfill ตัวอัตมินเตอร์มาจะจุกันเจ้าหลานโคนักหาจ่าเด็กอาทิยังคราวนี้กันกันสวลกันหัลเตอร์สวลชิรนักกันเปกเอจะขอชนเซนทรัฟายกันตัวเอแต่กันคำนักอาการนักกันคุยทีเต็มหาโมอัตมไงมาค่ะและทวีลกันสกาวเซคดีเทลที่งาจะอัตมไงอาชาตัดตังค์สิเซได้ลมตัวเสียชนกันจะน่ะเอาเป็นกันเต้าพี่เวนี้Jonathan อุตสาหกรรมเปียกไหล Jonathan นี่อาชีพลุงสาวมีเตะบีฮัลนักในอาชีพบีฮัลนักประกาศเป็นตัวไหลคดีขันออนไลน์ยันนักขั้นมีเตะบนเรียนจากนักข่าวเอ็มเอ็มในทันทีแล้วโอเคลมนักตั้มพิกันไอวันนี้อินบีฮัลนักกับตัวเวลาที่ประกาศนักซึ่งที่อังกฤษเราเรียนตัวนักกงกัสไลมาคลายรูปช่วงอากาศขึ้นกันหูมิจฉาลายรูปอันเป็นลายรูปช่วงกันหูมิจฉาอันวันซุปอินทิพย์เรนงินอันวันซุปอินเวลามูเมื่อชุดนักวันราลายขิงทานอันวันซีนุนเมื่อชุดนักวันราลายจิตาติจันฮอลไทยละวันฮอลไลทีมตุกมิจฉาคุณทานจำลาทีมตุกอมจนปอจงนี้ก็คันลำกัลตัวงันให้กว่าคันอากุชวนหาท่าจำในคราวอันติงจังนูกันหดเทลวันหดติกาอุ่มแต่การชิมจะเป็นที่กดนี้จังอ่ะคันเที่ยงทาราอันวันติงเจ้าชิงชานาอันวันติงเจ้าประกันหดเทลกันอันหดอาศัยนะการชิมดูมิจฉาชีพจนชิงชานาอันวันเจ้าอ่ะคันหดเทลกันอันหดการชนะคันนะตู้ zoom ตู้ชนะจนชิงชานากันติงเจ้าอ่ะคันหดเทลหดจังกันอุ่มเวทีแล้วตุกันกันอุ่มเลย
zai kita aiden naksi eka thara amban ting chawle kham na amban chawa hol theron hol hol dang en hol tibin to khabe bol akhan umle e kanni chana khing thana kan chawa hol thero hol jong la hol dang hol ti jong ke ma khabe bol ni da chim pek mi si zai da kha aiden nak si ti mi te kha ma khrong na mi cheu kat ni andak kan chom pek mi so nyang than no hol thero na ra ju khing than an selo thara an chawlo tibin to na khan andak kan chom pek an hak do lewa khan le kamun to bible kan base le zai da aiden nak the city meeting dimika avan thai ka du ko a bible kan real piak lamo tu na chim mi te kha bible cha kan real talai bible bis kha sang tan tu ti vai khat man bible ka lo jong cho la gun che so lai sa hello kan thai chim mi se salo mi zo do na tala tan van real ve kan hav le ma kan an thai rok ame thai rok kha na chim mi siru da ti akruwa ma kangan thai rok ame thai rok ahin mo azumi ti pilna aing mi pauni kham na kan huklai azum lo mi pauni sual phot nak an huklai azum mi pol tu hi thon nak mil chut nak hi pek an selai kam min in kho chia an thol kho lai maka ka azum mi pol tu ti do azum mi pol tu ti do among azum mi pol tu hi mil chut nak an pek halai pakhat nak ka zida selai ke kam min in kho chia an thol kho lai pani na ga chon hol thai lawin an hol lai patum na ga chon rule kha an thai na i asivai an din zonga zai man e zai zai ti man in anum lai lo pali na ga chon mi zo chonga an kut an chon la i an dam lai kha mai ka zo na hen lai bai bol long real mi hi cho nan buai peng ko la bai hol thai lo ti se lo hi ka zon te hi mo atu hol thai lo ti mi he kapu dr david van wick ni akan lip yak mi bible cha hin kan hu leng mang hi pe phang he ma hi bible he tha ngai lai bible thiang ti si dr roluk ni ali mi bible pum pian hol thai lo ti mi pe phang he pakhat dong lo se roluk ni ali mi bible he aning pin ba rel di ma do hol thai lo ti mi be phang pakat dong lo se ya hoi chung tum ni ali mi bible ke varil man hol thai lo ti mi be phang pakat dong lo an ma bible akan ki ka kapu kapu bi ni ali mi lo ngai hol thai lo ti mi atu le tun kan mu char char mi za holi chi ma chan atu le tun kan mu char char ama li ni lo ngai ka cha khan hol thai me hi hi ti mai sang hi atu kan chan cha aslo apostolic period se zul tu na chan lia wa rak se kha zaman kami ni kho chian an thol kho la ti kho mi tam pi kho chian en tu mi kha ka cham cha kho chi a chwa du lo cha tam tu tam tu mi zong ha a cham le a chwa du lo cha tam tu a thol khong ni mam lo cha na chun mi dang zong ni an cham le a chwa ni mam lo pani na hol thai lo no lati mi zong kan pol ni mam lo hol thai hi lam jo be ile pal mi se hol dang hol thar na hol lati se zai hol hol thar chu zai da si ti mi zong hi an zum na kan chim be do be tha an chim bal lo me an chim chang lati kan an kan thon pi nine kha zong kha kan thai che lo an my emphasis an zum na kan ruwa na kan kan chim mi kha sa ko cho kho ton rule kha an thai lai a si vai an din zong an zai man ke la lo ti atu wa hen kharau khat bak mi bolai chunga uda si ban chim ban rule se vai ding se chi bak la zoom tu na mil chut nak ni chang ta ila ti chok ma hi he atu kan san cha se lo kan san cha si ti mi ra se ro chok bak chuk ter la athi lo wa chan mak la ze it lok kharau khat mi jong ro chok ni in chu se nai tang mak la bible he vai kai lo ve kha rule se vai ni jong an zeh man te la lo ti cho mi zo chung an ku dan chun la ye khan cham la an dam la an dam ni mam lo an dam lo
มีจะต้องทากันจะมันดำเนี่ยอาดำมีจะอันตรงตักทากันจะมีอาดำมีนักเต้นสิบวิธีนี้อันดำมีนันดำเต้อะไรกันนะจุ๊บนักเด็กก็ติดแล้วอำนาจมีสิกันสอนกันฟ้าเห็นพาสตอร์เด็กกันฟุ้งเนี่ยมามันแล้วเอเวนซ์รีดกันฟุ้งนั่นแล้วสิบวิธีที่มันฟุ้งกันนะสิเหี้ยขัดทุบกันในโลกบนกันในจอกเขาลายจังแล้วมีจังสิเขาแล้วเฮ้ยที่อะเสียจงหูจงหูบลัดสนับบอมนักนั่นแหละเฮ้ยที่อะจงหูบลัดนักบอมเป้าจุ่มตัวเฮลินาวน่ะเอ๊ะกระสังฟ้าตัวนี้กบอมเขาจงหูกบอมเวทีละใครสงสารกบันเตียดจุ่มจังฟ้าตัวเสียจงหูกิจกับกระรวนกับมิตรีน่าจ้ะบอมปาลีละมุจู่จ้าจันมีจะจงหวานนั่นกุดนั่นชวนนั่นตำลาที่มีจงให้จุ่มตัวน้ำมีลชุดนักเตียจันข้ากันจำนักสิจงกันมันห่างหันแล้วสิจงเบียดเจมขาดดิ่งอ่ะดักทาร์จงให้โจมเอาดิ่งมาแล้ว zoom ตัวน่าจะจำได้กันไม่จงให้ดำชัวมาหน้าสลดที่วันเลยจงให้เห็นสิบวยสิบวยเรียนที่มีเห็นแรงสร้างจำสลาแล้ว medical line ที่มีเห็นแรงเนียมจำสลาคอยการรำพอ zoom ตัวจนต้องเบียร์เขาเลย zoom ตัวพอลตัวก็ฮ่าสิบวยบรรทุกนั่นกันฟูดิ่งอะไรอันดำเบียร์อ่ะอันดำเนี่ยมันแล้วจู่จ้าจระเข้จีซูนี่อะไรมาชิมเนี่ยชิมละzul tu na chan liu longa si atukan sana selo apel leaning bakan kan to ko chia song to kan thol ko mi nan ji su min mo kan thol ko lo mi tam to ka thol ko ne ti chan rakra ka ken sai chen ma ye se yong kan kal pilan na thol tu la cho tor ko ki ting kan chu ji ya ting kan chun bai sai chen ma ye ve ya kan kal pila kan ko che po mi tam pi ve ka thol ko cha control seven chok ni mam nam to mi kan buai kho chang ning he o a cheu ka pastor le bang chan nam to mi ne kut tum ba kan du chung na thong ma ati ne mam na lo nam to mi nu ka le ka bible se ha chen ati na ma ko ti le ti ne mam na la hin ha pul tham chu pe pa pol ni ma kan ti lo ma kan thong la hin ti cho zang ene kut tum lai tu nan tang cho แต่การเสร็จแล้วอันมวลพกนาดำในนี้ตัวนี้ขั้นก็จะขั้นดำเราเป็นตำนะจุ่มนักมันเราก็ติดเราอำมันมีเสียไม่เฮดำในมันเราดำเราเป็นตำตุกคนเชียร์ส่งก็ทรมารมีตำตุกคนเชียร์กันทีเบียเสร็จแล้วช่วงตุกบักเราใจร้อนแต่ช่วงเราที่จะก็ตายไปแล้วยิ่งสู้มินมันกันทรมารช่วงบักเราช่วงเราจะนุ่มรูลสวายเนี่ยตายน่าละลงที่จอกันนี้กันตีลาลำเลยรถช็อกนี่จูบักเซในที่บักลาในที่ลงมานาฝากลักในช็อปลาก็จะอ่านไม่ฮีไซน์สกีไม่ฮีไซน์สโพลิตี้เทียงทาราวฉันเจ้าเจ้ากันสกอบนายจูลตูนาโพลอะโพสตอลิกปีเรียจานลงอ่านเสียอะทุกคนฉันอาศัยบักลกวัดเทจิเจลาเจรูจุกันที่บักลาไกลลมนั่นดูนิ่งกันเล็ดเมล็ดแล้วเด็กlaken dena chim kan lai kap long ho thelo tia tia na tia man mira ka chin new tang itim to other tang itim to ka man lakai chim kai hal du tak mi so khali uzum ni khanna kan new tang other tang kan an hol ulio zum na ni khanna kan zon tu khol tim kha zemin tu khida kan kan hol bi thang lo chu le na chim na cha kan tharan hol tim to ken hol don kan hol ครับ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 
ลาวกันรีดไล่เสียชุดกันท็อปิกแค่ไอ้ใครปะเดี๋ยววักเรามีกันจู่อันหูเดี๋ยวว่ากันเล็กทันติดฮาลากันเชียร์ปลาไหลค่ะ
ประคัดบอยบิกท้องที่มีเนื้อหานี้ก็มันเรื่อยเชียงคราวที่คริฟ้าเสลามีเลเบียกหนักดังนาอันจ่าใจบรรทุกขิดะอาศิเชียงไทยดันนักที่บรรทุกพื้นขี้หมออาศิอรวงจูกันปาเรฟเรนดร.วันรำอุกนี่อาชิมบัลมีอะเชียงคราวนี้อากาศชนนัดที่มีฮีใจตินดาใจบรรทุกอินดาอันชนที่อันฮัลติกาซิงกะโทอินติดตั้มปีอินดิ้งโมโตกะมองติกาคิดหินเมรคิดหินเมรที่บรรทุกฮีอาศิเขาที่อะไรนะดิจู่จู่งะนักกันที่มีเชียร์จะใครเดินนักลุงคินไงขี้หมออาศิจู่จู่อาศิเขาเราหมอที่เกษียณเอาเป็นเที่ยงดิกหมอจำพี่ไก่ลมไปมุ่งเที่ยงเช้าเฮ้ยเที่ยงเช้านี่เบียชิมาจนเต็มไปไบเบิลชุ่มเบียชิมไบเบิลชุ่มเบียเฮียกันชิมจานต่ำจำแล้วกันทิ้งลงชงอาหารเบียชิมขอกันทิ้งลงชงอาหารมุ่งเที่ยงเช้านี่จำแล้วเที่ยงเช้านี่เห็นรัวนับท่าๆต้องเอากันเชียวคอยกันเชียวจะไปเที่ยงสาวคุยจะสีจบแล้วเพราะฉะนั้นกันรัวเวดิ้งมีจะเตะเอาว่าเราคิดว่าชิมกันเอาเลี้ยงเราเจ๊เทียจนกระเทียนนี้ทั่วก็กันเปียกตัวแล้วที่ไม่เห็นก็ต้องอาชนะลีลาที่กันไทยแล้วไม่จิลกลับอาชนะก็ดูลาที่กันไทยก็แล้วที่เราจมกลับอาชนะก็ชุนลาที่กันไทยก็แล้วมากครับรัวโคนักทั่วข้าประเทศนี้กันเปียกตัวแล้วขากันเปียกตัวบุยคาราวิฮ่าชิมช็อปเป็นกระโจสิจะเสียมเราคดีชิมช็อปเป็นนี่อาจจะประเทศในทั่วกระกันเป็นงานเราเลยโมอาการชิมเป็นอะไรชิมไงอะไรจะจะประเทศในทั่วท่าเต็มไปหน้าอาการเปียกแล้วตาจากันคดีขันใครจะก็ชิมอาการใครจะก็มันตุกันก็ชนบ้านเราเว้ยใจที่ไม่ดังก็ชนน่าเลยชนมาเราจะก็ไทยนั่นเราใครจะก็ชนบ้านบักหลบโอเคลำจะมีส่วนก็ไม่เสร็จแล้วกระเป๋าส่งอาชนเลยบักหลบกันอุ้งอาชนบักหลบอาชนมีเนี่ยนะกันชนอันที่เป้งอาชนบัลลังก์มีชนเราเป้งเอาเป็นสิงห์ฮะห้องกระชนเวสแล้วก็ดูนั่นอากระโดดเวก็ว่าจะชนมั่งมีประเทศจะจะไว้คัดเตอร์จะกระชนดึงบักเสียงพออีกเลยก็ไม่ส่วนก็ส่งงานมีส่วนก็จะไปอากระชนอยากกระชนเปียกดึงจะสีจูสลงมานักทัดเราจะอันชนเราเตียนจริงฮะมีทารองอัชนมีประเทียนสลับแต่ประเทียนจะมีส่วนโจมเปียกตุประเทียนมีส่วนโดตุมีส่วนล้ำดีเกลียวตุสิจ้าการเป็นล้ำหนักกันในทรงอาการอาการโจมเปียกเป็นหนึ่งโดสิจ้าที่มีเช่นมีทารังจะไอสักกัดมีรองอัชนไหนมีดิ่งมีรองอัชนไหน zoom ตัวสักเอามีอาฟ้าเลยสักเอามีทรงกันตามที่เราอาการชนเราว่าจนประเทียนกำมุพูดเต็มดิ่งมันก็เสงาเคยเจาะก็ชนและตัวอีกก็ต้นมีระบายบริจาคก็ซุ่มยิงไอ้ครับก็ทำพี่ไก่ลงอาชีพเช่นการโซนักขันบีอันบุญฮัลมีเตอร์โรเบิร์ตชินจ่าตุ้มินีบุญฮัลมีเตอร์มันเปิดลอลไล่สาวนาทีนอพเวนตีลอนก็บุญฮัลไล่ทุกจักจัวจ่าเต้ขจูปเทียนนี้ขันขันรัวแล้วขันชิมแล้วติค่ะเชียปานี่บุญเล่มีเคสีอีอาชีพเช่นขบันตกตุกจักจัวจ่าเต้ค่ะข้าจำจังไอติบันโตข้าโมจวนน้ำมองไอกะเลยหินมองหัดที่ช่องฟังบันตกเต้ปวดค่ะมาขบันตกบัสีจงอ่ะจนไบเบิลจนเปียกหนักอ่ะขี้หินจะชิมล่าไอติบันโตขี้คิดชิมไอติบันตกจงบัสีเก่าเสะขบันตกีโออินทั้งมาทั้งเหล่ามอมีนงี้อ่างไอตัวไทยตัวนี้ไทยขอออกเองประเทศนี้บิรุอาฮีกันเฮาที่มอชงกันชงอ่ะขี้คราวประเทศคราวข้ากันไงจังตีเสเหล่ามอคือเฮาชื่อมีกันเฮาตีเมมอติคาอวินฮัลมีกันเสเลคือกาโซดกองคาเซตินเดดําเนินกันเลเปียสโซไลไวโมตักตักเตียจนเทตูชันครีฟาบูโจประเทศนี้เห็นซะอินดากันรวยเตียจนไบเบิลนักกันรวยไบเบิลจาบกันนักกันรวยเบกัมรุ่นชั้นมินุงนี่คันไบเบิลจ้าชงมินุงนี่คันไบเบิลพิงกันรักในโลกข้าจะคันเบ็ดพวนนารักข่าวรีวานมีหน้าบันทารีอาพุ่นป
ุนบันสะอาตัวจะไบเบิลจริงบักปฏิญทุชวนหกมีบักอนุบักมีมุมการจะบอกว่าเฮ้ยไบเบิลจริงบักปฏิญทุชวนหกมีเบียบักให้เอาปกนี้จริงแต่จะอีดีที่ก้าเห็นที่ไบเบิลเบียบักกันตะกันคุยและทิลทามก็ตัวและทิลทาร์เจิดาอัฐาเจิดาทาร์เราเจิดาปฏิญเยดูเจิดาอดูเราเจิดาปฏิญกันเบียกลายเจิดากันเบียกลายเราที่มีก้าการนั้นจริงดีเขาแล้วอาซาดยำลงมอจนประเทศนี้เห็นที่มีน้องเหี้ยอาการชนชนเป็นเหี้ยดุเราอาเซียนที่ชนวันมีนามังเหี้ยชนนามากันอัลลอฮ์ต้นแรงที่เก่งแค่สกันละต้นยิสุทอดท่านจึงลงกันวันมีนังแล้วท่านจงมีอันพุ่งมาแล้วเล็กทิกไล่มีบรรทุกนั้นนุ่มดีสกันละดีอาตุจงประเทศโอเวนไทยเรียงหนึ่งก็เชื่อมั่นละเลยอาเจี๊ยบโอเซยุงบักเอ็มบูเลนส์บักคลิกปีกหาวกล้าขบันตกกาไทวันปฏิญญ์วันชิมแล้ววันมีกันมุ่งมันอาการยิสุช่วงมันอาการมุ่งวันมีกันวันลังเชื่อมามเลยจุดมันวันมีนาจิมันตัวเราโดนลาโดนเรียบว่าอดทาตักตักเงินเราทุกข์ขาดโพลเซนเอาลาโดนเรียบมาจุดสองอาจารย์อันลาคนยิงเหตุการณ์ที่ทีมอาทิตย์ก็คันนั้นทิ้งพักแล้วทองทัชชิมารามีกันเสียอันที่นั้นก็จะคันเรื่องที่ไรอันที่คันBible จะเห็นกันตัวดิ่งกันตัวดิ่งเล่กันตัวเหล่าดิ่งพัฒน์ดูนักใจดาสีใจดาสีเล่านักครีฟังอันดับนักคุ้มพักอันดับนักสายเฮรมีเบียจ๊อการพัฒน์จะกันชิมดีจังพัฒน์จะกันชิมดีเล่ามีกงนั่นดูติปอนเรียลข้อนั่นดูเล่นจี้ข้อและครีฟ้าบุให้ใจใจมังเงินได้อจุกันชนะจังครีฟ้าบุชนะจังอรุ่ยที่อจันเตียงปกตินะครับไบเบิลเบียปัญหาครับพาสปอร์ตเองมั้งเองจางบอยให้ที่บรรทุกมั้งปุ๋ยเทียมให้ที่บรรทุกไปครับมึงทีละโปรเฟตที่บรรทุกมึงทีละพาสปอร์ตยังกันคุยพาสปอร์ตมั้งเองชาวเวนักขัดมีพาสปอร์ตมั้งเองนักกันคุยเอ็มมาบรรทุกไปพาสปอร์ตเดียร์ทุ่มเราต้องเส้นตั้มปีเบียจะมาพาสปอร์ตมั้งเองกันคุยก็นั่นลงเชิงกันเล็ดมาแต่มั้งเป็นกันเล็กมีจุงะลุงหลบนักตั้มปีกันไหนข้าวสวนักการเชียร์องในอวันชิมมีค่ะกันปัดเล่าหนักติงาโอไทยอินคันเขียนนี่ค่ะจุดตัวค่ะจุดตัวที่รักชดละมังค่ะข้าอัชิมอีแต่ชุดนักไบเบิลจ้าเรียนมีฟังเองปัจจัยนี้ในทีมลุงชุ่มเตียเฟียนนักรักเป็กคราวบิทีรักรัวค่ะคือเฟียนนักเป็กบิคิเทนักเปียกที่มีตัวช่วยเอลออกทะเลนะมีคาซีเอคากองคาเซลเอินเลียงไลเอินคิกันฟาเลกันเอาในจุดละคินละตีกันต่างต่างนับบรรทุกินประเทศนี้อาการต่างต่างอีอาการเอาคนแบ่งเล่าที่ค่ะบันชิมมีคาซีการแค่กันในเพียงไรได้เพียงสุดหนักกันเองเชียร์จูนกอรินกวดขัดนักอเมปัสริโอสอรีอังันปัสริอเมสโอมลีนักบีนักคาซอนอดอกนักอีอ่ะเด้ฮาเลลูยาเบียกทีมนี้ใครจงนี่คราวกันในเวรัวที่ครัวเขาที่ and I think that I too have the spirit of God ที่ I think ทีมีข้าอภันข้าสุลลัมใจด้าสิฮะคราวอะไรละไงเราข้าไอเฟียงสัตว์เปล่าอีมั้งสิฮะใจรัวงั้นด้าคราวกันในเวรเขารัวที่ครัวเขาทีมีไปฟังข้าอภันฮะสาราวันในเลยในเราไอเฟียนเราจนในเราโดนเสียวันในเราเลยสละชุดจนเกมปิ้งประกายทันสระทาราสิเราเลยเกมปิ้งอันตัวเราจงเสียเดมุจนเพียกตูทาสนาประกายนอสระทาราเจียที่จนท้าที่นี่เฟียนเอาคำหนักท่านสาราวันในเลยในเราไอทิ้งBible, Bible, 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 Bible,
sise khadlo tok ka don kha sia sia ong ni khan ke bihal na khatom pati bin tai de ro lo na ke mani ku bin le ko lai ti ka ka pol ni kwat khat na korin dal sri chang somli na bi na ka zon i kai ma zong hi thrau ka nei ruwa tia ka ruat kau tia ati mi te kha ase a kha ka kha achung lai de pin kan re la chon pol ni ki a athi ki nupi pasal ngai che mi na a ki na pasalan chi tika haiti ban tok anupi chi tika ze tinda dum lai ti ban tok pol kong kha achim achimi ama achim ni chang kul chang nga na chona ati mi cho a pasal nei bal ri lo mi nga ku thia nga kong a hin chun pathian sinin nol pek zai man ka dong lawe ti ati pathian sinin nol pek ka dong law ti kha aman ka lo na khan cho atang lai chang som li na ka zon zong a khan ati mi cho a pasal ni athi tak mi nu a pasal ni thi pasal ni mo athi tak mi nu kha nupi pasal ngai than kho zong asikau ngai lo than kho zong asikau ate siman si lo tia chang somli na avanti e kaima I karu na ka chun according to my judgment kaima I karu na ka chun asining te in uma khan nupi pasal ngai hei ti lo ye uma khan anom deu lai tia karu ka we tia ti kha kha ama I aru na ama I pumpa advice kha korin komina avun pek mi na asi cha khan kha kha kaima ru na kan pek mi na asna te in kaima zong I thrau angai ve mi ka si ko cha a thrau ha ta na mang I kan pek mi na ka ngal mi asi ko tia kruwa ve ko we tia avun chim mi tu ki si e ama pumpa advice pek mi he ai pe tla in a chim mi kha pathian thrau ka ngai mi mang I ka ngal mi asi ve ko ru tia kruwa ko avun ti mi tu ki si chiang thrau ka nai ha mo nai ha lo ti lai kap alum sit na kong kha se lo ti mi te kha atoi nak te en ben le ka kadu mi se a fiang palai da tia kro e asia chon adang biha o kha aun ti mo ti mi te ka ben chak talai sia chon dang he chu sting ai ngai vin hal ok lum tilok kan chim che mi ni kan tam deu cho vin pop na I a bi hal tu angai tu comment tu den di lak chunga kan lom tu thing khan ni a bi pi de ko na te kan le che mi kan chim che mi ni okop de vok lom mi nan hal mi le lo kha du sa te in krak zau than lai zar khat chung krak kol than lai a so la chen pai zar ton ninga zana khan avai khat nak baga hal na kanin to pek than tin halai koram lai tu hin azi lai khat kin deng chang cha a alai chek pa vegan hawi adok nak lai tu kan ban kal pa lai a ka hin tu zana a achungin ara kan tau pi mi jonathan chunga se se a online ara kan zau I share nak in a comment nak in bihal nak in tha jang phun phun ara kan pe tu nandi lak chunga kan lom pokhin sat kan lom pokhin khan chang khraw jin tun nak cho angan tuk mi athuk tuk mi si cha hin tu zane kan chim tika a pa nak zong kan nei khau ko I tin lo nak zong kan nei khau ko in ro ning he ai kal lo deu ning in a kan chim mi bible ning asi tung mi zong kho ve chem chiam tu cha chin chang khraw rian tu nak kong kan sil tia tika hin kan chim tika hin lung khin ka pin lung khin ong ten pathian som bu te twin ngai nau silo kan help me thrau rule kha ama pachen ni akan pek ko lai ti te kha bun chim ka du e adong lak te ai ka hin sia pa ni reverend dr omin thang ni abesi ha te mo ze matlang bun kom nak bun tuk te bia bun cha nak te mo angai swala chun chim nak te bun nei lai e kha di in khan adok nak lai kan kal ti na lai hai za chon ninga zan a khan kan pe than lai cha tu zanin da hal mi vil te kan in le ri lo zong a khan nalum dong ri la mai zara kan pe than te ri lai tika advancing kun chim che kadu sia pa kan som ta lai tam pi kai lo mo atu tiang minung
tu ka vom sa chum ban tu nan ban jol le se jale som nga nan si peng nan tu jale thai ya ta nan ban zam man le nan ban tum man le mai interesting ai se ta thong ai mi se pathian bia iru atru ke atha mi zai manum lo thiang tharau ni minung kong chi ma hom lo ong min thang kong chi me hom lo thiang tharau ni jisu ni tha de na kan cha mi cho he will testify of me this thiang tharau chon jisu kong long te chi ma du ke ma kong le he te ka kol ton nak kong te kol kha asai gun sa lo thiang tharau ni a huam bak mi cho jisu kong chim ka se la kha ta khan kan ma jong thiang tharau kan ka chon me hi kan huam ding kha si doctor dik chung jong a tam pi kai lom man to program na tu mi le so na mar him him jong he bai mi hoi ko ma thiam la o ka jong he mi tam pi nen sai chan la po tu na ik zum lo do tu long te nen si ka zum ke bel te he gan lai mi zat chaw ni hin tan ka chi min tang la ta chu jong sa poi lo ton le cha tia chon pol ni ti kha mi nong du ning in bia cho chim ning lo jisu sal cho ka sing ha mo ti kha ka cha han mi nong du ning in chim kai tim ti lo pe cho je tia chon ko kum jong ha kum so ma kalon ve chang le je ti kan chit lai jong ai lo le tu cha tu lia wa hin kan rian he lim ta se lo ka du kan chim ning ni chim ta se lo mo chon mai kan ni ruo mi te te jong he doctor big ni hin he tia chen au lai he tu ta vi le mai zar ning ni le le ke zar mon le kan tu ding mi ke tu he interest more interesting ta thau de khasi chin chin lang bang tu zam kan ruo mi le bang cho basic ache khan de ke achi tin kan ni chon ka pu le lam ka cha khan me he chan te he van kan ten piak cheu nan hoi lokom long chim tao facebook ko hen je kha om nga ti atang le ya ke ti kan thai le mang kan thai le mang adok na ka chon pan sak tha lo nang chok ton le kan lao ton da ache wa chon lung hul nan phau ton le kan lao ton na ma ka kha ka luk lak ka se ko dai pi pa ke om lo rule chong than phau min ha ka thai suol ton le ka lao le mang ton le ma ka se ko dai ngai ngai ke om lo ke man to ka ni ru mi ton i fu ki ro se dai ngai ngai ke om lo tu sa chon kan som na nan za pite chonga kai lom in hu zonga boi pani dam na kan pe na salo be holding te te zong he zai mat mai ka lo ding lo ban tia lo lo te kan kan ni ru ati na la ye nan cha kan cha chia zonga chan chau nak le a cp na kan pathian lung zong ka kan ton na lai ti ru chan nak ka kan ai tam pi kai lo boi pan ta chen pe ka na se amen amen hello to kan lo to ka hin kan sia pa Reverend Dr. Om thang chung khrima kan lom tuk tu jan akan ro mi mang kan tha ja kan nga chiu thala tia zup na kanai pai za za no la khana tha de khana de chin chin ka pathian bia ro na kanai than na lai nan bi hal na chenan chien lo mi dang bia te jong le na kan nge di na lai ho but nan hal mi le lo in ten lai lo chan china an ma len zon te tia rak le khodi kan zom na lai in nan chu kan lom tuk pai za zon ning zan tua kan tong than din na lai nandi lak boy panit sonakin pinase bayo